Known as the City of Pearls, is also very popular for its delectable foods. We all know the severity of coronavirus threat, and we have taken the situation very seriously. From institutions to malls to theaters to F&B outlets, all remain shut to support the government's decision to lock down our city and state. We all know how much we miss our favorite thalis, biryanis, and halims. Apart from the never-ending list of delicacies the city has to offer. Namaskar Andy, I'm Sampath, Spicy Vineyard. Western Hyderabad. Cheese Line. The Park Hyderabad. Taj Mahal Hotel. Sheraton Hyderabad. Sarkar's Kitchen. Royal Seema Rotlu. Almond House. Chutneys. Dakshin. Karachi Bakery. Once upon a time, Parent in Hyderabad. Post-lockdown, we'll come back more stronger. Safe, healthy. Secure. Clinically clean. With utmost hygiene and care. And immunity-boosting foods. As safe as dining at home. And post-lockdown, we can't wait to serve your favorite food and to welcome all of you back. To come back to our restaurants and enjoy the delicacies that we always prepare. The famous Patthar Ka Gosht. Your favorite mithai. Bawarchi Biryani. Baba Idli, Steam Dosa. Popcorn Bokli and Spice Up Basa. Mr. Alfonso and Chocolava. Meeta Paan, Chocolate Paan, Kulfi Paan. Chicken Donut Makhni. Chape Eppudu and Kori Palao. Fruit Biscuits, Usmania Biscuits. Cakes and our signature style burgers. Szechuan Chili Chicken. Rika style open pork pao. The Samosa or Chai. Whole Chicken Biryani and Kothmir Guttangkai Curry. Ragi Sangati and Gungura Mamsa. Luchi Pasha Mamsa and Chicken Cutlet. Changna Chili Chicken. And dim sims. MLA Potlam Biryani, Boneless Biryani, Thali, Apricot Delight. Prego Signature Garlic Bread and Kangan Dam Karan. Tiramisu, Thin Crust Pizzas, Masala Dosa. Puri Kebab, Lamb Chops, Pastas. Hoping to see you all soon, very soon. Stay home, stay safe. Stay home, stay safe. Stay home, stay safe. Stay home, stay safe. Stay home and stay safe. Stay home, stay safe. Once the city gradually returns to normality, we can get back to our favorite restaurants and relish our desired foods served with more love and affection. Until then, stay home and stay safe. Yours, Sankalp. Good afternoon. Chustunte noorurunche vantakalanni manaku ala darshanam ichi mayamayayi. Welcome to Aatijyam Arthanadam. You are what you eat annadi ఒక ఇంగ్లీష్ సామెత. అంటే మనం ఎటువంటి బలవర్ధకమైన చక్కటి ఆహారం తీసుకుంటే అంత ఆరోగ్యంగా ఫిట్గా ఉండగలుగుతామని స్థూలంగా అన్వయించుకోవచ్చు. రుచిని పోషకాలని మిళితం చేసుకుంటూ ఇంటా బయట రకరకాల ఫుడ్ వెరైటీలతో మానవ జీవనం షడ్రుచుల సమ్మేళనంగా ముందుకు సాగుతున్న తరుణంలో COVID-19 మన జీవితాలను జీవన శైలిని చిన్నాభిన్నం చేసింది. ముఖ్యంగా నగర జీవనంలో బయట ఫుడ్ లేనిదే జీవితం ముందుకు సాగదు అన్న దిశగా వెళుతున్న సమయంలో కోవిడ్ ఆ ధోరణిని పూర్తిగా నిలిపివేసింది. ఇది ఒకందుకు మంచిదేలే అనుకున్నప్పటికీ హోటల్ అంటే ఇంట వంట వీలు కాని వారికి కల్పవృక్షం లాంటిది. ఆదరాబాదరాగా ఆఫీసులకు బయలుదేరే ఆలుమగలకు రెస్టారెంట్ లేదా పికప్ పాయింట్ భోజనం అమృత సమానమైనది. ఒకప్పుడు వీకెండ్స్కే పరిమితమైన హోటల్ తిండి ఇప్పుడు వీక్డేస్కి విస్తరించింది. ఇంతగా హోటళ్ళు, రెస్టారెంట్స్, బేకరీస్ మన జీవితాల్లో మమేకం అయిపోయాయి. గత 2 నెలలుగా అందరం ఇళ్లలోనే ఉన్నాం కాబట్టి హోటల్స్తో పని లేకుండా జీవితం గడిచిపోయింది. వచ్చే నెల నుంచి అందరం మళ్ళీ దైనందిన రొటీన్ జీవితం ప్రారంభించినప్పటి నుంచి మళ్ళీ హోటల్స్ మన జీవితాల్లో ప్రవేశించక తప్పని పరిస్థితి. అయితే హాస్పిటాలిటీ సెక్టర్లో కోవిడ్ చేసిన బీభత్సం అంతా ఇంత కాదు. గత 2 నెలలుగా ఆదాయం పూర్తిగా శూన్యం కావడం, సిబ్బందికి జీతభత్యాలు, అద్దెలు చెల్లించాల్సి రావడంతో హోటలియర్స్ ఆర్థిక స్థితి ఛిద్రమైంది. దీనికి తోడు రానున్న రోజుల్లో సోషల్ డిస్టాన్సింగ్, హైజీన్ ఇలాంటి అంశాల పట్ల ప్రజల మనోభావాలపైనే వీరి వ్యాపారం ఆధారపడనుండడంతో హోటల్ పరిశ్రమ భవిష్యత్ అగమ్య గోచరంగా మారింది. ఇటీవల కేంద్రం ప్రకటించిన స్టిమ్యులస్ నిర్ణయాల్లోనూ ఆతిథ్య పరిశ్రమ ఊసు లేకపోవడం వీరిని మరింత నిస్పృహలోకి నెట్టింది. ఓవైపు కస్టమర్స్ నమ్మకాన్ని మళ్లీ పొందేందుకు సరైన ప్రోటోకాల్స్ రూపొందించుకోవడం, మరోవైపు ఆర్థిక ఇబ్బందుల్లోంచి బయటపడేందుకు తంటాలు పడుతున్న హాస్పిటాలిటీ సెక్టర్ ప్రముఖులు నలుగురితో ఈరోజు మనం యంగ్వర్డ్లో మాట్లాడుకోబోతున్నాం. ఈ సెక్టర్ ఎదుర్కొంటున్న కష్ట నష్టాల గురించి, ఫ్యూచర్ కోర్స్ ఆఫ్ యాక్షన్ గురించి మనందరం ఎప్పుడెప్పుడా అని ఎదురు చూస్తున్నాం. ఈ హోటల్స్, రెస్టారెంట్స్, పబ్స్, బేకరీస్ ఇవన్నీ ఎప్పుడు ఓపెన్ అవుతాయని, సో అందుకనే వాళ్ళని అడిగి తెలుసుకుందాం ఏంటి అసలు వాళ్ళ ఫ్యూచర్ ప్లాన్స్ ఏంటనే అంశాల గురించి. మనతో ఇవాళ స్టూడియోలో జాయిన్ అయ్యారు శ్రీ సంపత్ తుమ్మల. ఈజ్ ది ప్రమోటర్ ఆఫ్ స్పైసీ వెన్యూ హైదరాబాద్లో. ఈ పేరు తెలియని వాళ్ళు ఎవరు
ఉండరు అంటే అతిశయోక్తి కాదు. అలాగే మరి పక్కనే స్టూడియోలో ఉన్నారు మనతో అనూర్ పరిపాటి. సో హీఈస్ మేనేజింగ్ డైరెక్టర్ 040 బ్రూయింగ్. సో వెల్కమ్ బోత్ ఆఫ్ యూ టు అవర్ స్టూడియో అండి, సంపత్ గారు, అనూర్ గారు. అలాగే మనతో ఆన్లైన్లో స్కై జూమ్ ద్వారా జాయిన్ అవుతున్నారు సందీప్ రెడ్డి, ఎండి కేఎస్ బేకర్స్. అలాగే గతంలో మనతో ఒకనొక షోలో పార్టిసిపేట్ చేశారు శ్రీ చైతన్య, సిఇఓ ఆల్మండ్ హౌస్. సో ముందుగా సంపత్ గారిని పరిచయం చేస్తాను. ఈజ్ ఇందాకే చెప్పినట్లుగా చక్కటి ఆంధ్ర వంటకాలకు నెలవైన స్పైసీ వెన్యూ ప్రమోటర్ సంపత్ గారు. జూబ్లీహిల్స్ రోడ్ నెంబర్ 10లో వీళ్ళ రెస్టారెంట్ ఒక్కసారైనా సందర్శించిందే బహుశా హైదరాబాదీలు ఎవరు ఉండరు. నేనైతే ఎప్పుడెప్పుడు హోటల్ తెరుస్తారా మళ్ళీ స్పైసీ వెన్యూ వెళ్ళి వాళ్ళ మోస్ట్ ఫేమస్ సిగ్నేచర్ థాలీ తిందామని ఎదురు చూస్తున్నాను. సో అందుకని అండ్ టుడేస్ డిస్కషన్ కి సూత్రధారి కూడా ఆయనే. ఇవాళ ఆయన ప్రపోజల్తోనే మనందరం మళ్ళీ ఒకసారి మరొకసారి ఈ పరిశ్రమ సాధక బాధకాల గురించి మాట్లాడుకోబోతున్నాం. 2002లో స్పైసీ వెన్యూని స్టార్ట్ చేశారు అండ్ 6 సంవత్సరాలుగా వరుసగా ఆంధ్ర ఫుడ్ అవార్డ్ వీరి రెస్టారెంట్కే వస్తుంది. వైజాగ్లో కూడా ఒక బ్రాంచ్ ఉంది. సో దట్ ఈస్ అబౌట్ మన సంపత్ గారి గురించి. అలాగే మనతో 040 బ్రూవింగ్. సో ఇది హైదరాబాద్లో లేటెస్ట్ సెన్సేషన్ మైక్రో బ్రూవరీ పరిశ్రమలో 040 బ్రూయింగ్. తెలియని కుర్రకారు ఎవరు ఉంటారంటే అతిశయోక్తి కాదు. సో అనూర్ ఈజ్ ఏ మెడికల్ డాక్టర్ అండ్ హ్యాజ్ సో అక్కడ మందులు ఇవ్వటం మానేసి ఇక్కడ 040 ద్వారా వేరే రకం మందులు ఇస్తున్న అనూర్ గారు 10 ఇయర్స్ ఆఫ్ ఎక్స్పీరియన్స్ బోత్ మెడిసిన్ అండ్ యాజ్ ఏ మేనేజ్మెంట్ కన్సల్టెంట్ ఇన్ డెలాయిట్ యుఎస్ చెందిన డెలాయిట్ కన్సల్టింగ్ కంపెనీలో ఎక్స్పీరియన్స్ ఉంది వారికి. ఎంబీఏ ఐఎస్బీ నుంచి ఎంబీఏ కూడా చేశారు. సో వెరీ ఇంప్రెసివ్ ప్రొఫైల్ అకాడమికల్లీ అండ్ బోత్ యువర్ కెరీర్ వైజ్ అనూర్ గారు. సో దట్స్ అబౌట్ అనూర్ గారు. అలాగే ఇంతకుముందే మనం చైతన్ గారి గురించి మాట్లాడుకున్నాం. ఈజ్ సీఈఓ ఆఫ్ ఆల్మండ్ హౌస్. గతంలో మనం చెప్పడం జరిగింది ఈజ్ ఎ గ్రాడ్యుయేట్ ఇన్ బిజినెస్ ఫ్రమ్ ప్రెస్టీజియస్ సాడర్ స్కూల్ ఆఫ్ బిజినెస్ యూనివర్సిటీ ఆఫ్ బ్రిటిష్ కొలంబియా ఇన్ కెనడా. సో ఆయన ఆల్మండ్ హౌస్లోకి ప్రవేశించిన తర్వాత రకరకాల మార్పులు తీసుకొచ్చారు. చాలా ఇన్నోవేటివ్ ప్రాక్టీసెస్ మనం చూస్తున్నాం ఆల్మండ్ హౌస్లో. ఒకప్పుడు కేవలం ఒక స్వీట్ హౌస్, ఒక మిఠాయి దుకాణంగా ఉన్న ఆల్మండ్ హౌస్ని ఇవాళ ఆయన గపే వపే లాంటి ఒక చాట్ వాలాని ప్రవేశపెట్టారు. ఇండల్జ్ ఐస్ క్రీమ్ని ఇంట్రడ్యూస్ చేశారు ఆల్మండ్ హౌస్ అవుట్లెట్స్లో అండ్ అనే వెరీ అగ్రెసివ్ ఎక్స్పాన్షన్ ప్లాన్లో కూడా ఆల్మండ్ హౌస్ వెళుతోంది. అలాగే మనతో కేఎస్ బేకర్స్, మన ఎస్పెషల్లీ కూకట్పల్లి అండ్ దట్ బెల్ట్ కేఎస్ బేకర్స్ గురించి తెలియని వాళ్ళు ఎవరు ఉంటారంటే ఇక్కడ కూడా అతిశయోక్తి కాదు. దీని ప్రమోటర్ సందీప్ రెడ్డి ఈజ్ ఎంబీఏ ఫ్రమ్ కోవెంట్రీ యూనివర్సిటీ, ఐ థింక్ యుఎస్ అనుకుంటాను, ఇందులో రాయలేదు ప్రొఫైల్లో. సో కోవెంట్రీ యూనివర్సిటీ నుంచి ఎంబీఏ చేశారు. కేఎస్ బేకర్స్ 1999 నుంచి హైదరాబాద్లో తన బేకరీ సర్వీసెస్ ప్రారంభించింది. సో చాలా ఒక స్ట్రాంగ్ బ్రాండ్గా కేఎస్ బేకర్స్ మనకు కనిపిస్తూ ఉంటుంది. వెన్ ఐ యూస్ టు స్టే ఇన్ కూకట్పల్లి, రెగ్యులర్ విజిట్స్ టు కేఎస్ బేకర్స్ చేస్తూ ఉండేవాళ్ళం. ఇన్ఫ్యాక్ట్ ఇక్కడ ఉన్న ఆల్ ఫోర్లో 040కి నేను ఇంకా వెళ్ళలేదు ఇప్పుడు, బట్ ఆల్ త్రీకి నేను కస్టమర్ని, రెగ్యులర్ కస్టమర్ని ఇందాక చెప్పినట్లుగా స్పైసీ వెన్యూకి. సో అగైన్ ఆఫ్టర్ దిస్ బ్రీఫ్ ప్రొఫైల్ ఇంట్రడక్షన్స్, ఏంటి సంపత్ గారు ఎప్పుడు ఓపెన్ చేస్తున్నారు స్పైసీ వెన్యూని? త్వరలో అండి. నిన్న మనకు వచ్చిన సెంట్రల్ గైడ్లైన్స్లో ఈ టేక్అవుట్స్ స్టార్ట్ చేయమని చెప్పి జరగటం జరిగింది. నెక్స్ట్ ఇప్పుడు సీఎం గారు ఈరోజు క్యాబినెట్ జరుగుతుంది, పోస్ట్ క్యాబినెట్ ఏమైనా ఇన్ఫర్మేషన్ వస్తుంది తెలంగాణలో స్టార్ట్ చేయడానికి. అంటే ఇప్పుడు టేక్అవేస్ ఇస్తున్నారా మీరు? మేము ఇప్పుడు దాకా ఇవ్వలేదండి అసలు ఏమీ కూడా. మేము కాదు, మోస్ట్ ఆఫ్ ద ఇండస్ట్రీ ఎవరు వదిలేసి మళ్ళీ స్టార్టింగ్లో కొంతసేపు, ఐ మీన్ జనతా కర్ఫ్యూ తర్వాత మాకేం గైడ్ లైన్స్ అంటూ లేవు. మామూలుగా ఫుడ్ అనేది నెసెసిటీ లాగా పెట్టి రైట్ సర్వీస్ అయితే కానిచ్చాం. తర్వాత సీఎం గారు మేబీ ఆ లైన్లో ఒకసారి చెక్ చేసుకుని ఒక ప్రికాషన్ తీసుకున్నట్టున్నారు, అందుకని కొన్ని రోజులు ఆపారు. ఇండియాలో మిగతా స్టేట్స్లో అయితే యాస్టీస్గా ఫుడ్ డెలివరీస్ జరుగుతూనే ఉన్నాయండి. ఓకే, ఎందుకంటే కస్టమర్స్ అయితే చాలా ఉత్సాహంగా ఉన్నారు ఎప్పుడు ఓపెన్ చేస్తారా వెళ్ళిపోదామని, కానీ రకరకాలు చెప్తున్నారు, చాలా ప్రోటోకాల్స్ వస్తున్నాయని ఒక వార్త ఉంది. ఇప్పుడు హెల్త్ మినిస్ట్రీ సూచనల ప్రకారం టూరిజం వాళ్ళు ఒక టూరిజం మినిస్ట్రీ కొన్ని డ్రాఫ్ట్ గైడ్ లైన్స్ పంపించారట కదా మీకు. సో ఏమిటి ఆ గైడ్ లైన్స్, ఒక హైలైట్స్ ఏంటి? ఇప్పుడు వాళ్ళు పంపాల్సిన డ్రాఫ్ట్ గైడ్ లైన్స్ అన్ని డబ్ల్యూహెచ్ఓ వాళ్ళు ఇది చేసి పెట్టినాయండి, డిఫైన్ చేసినాయి.
దానికి తగ్గట్టుగా ఇప్పుడు రెస్టారెంట్స్ కానీ టేక్అవేస్ కానీ మేము మొత్తం కూడా వాటిని అడాప్ట్ చేసుకుని చేయాల్సి వస్తుంది. ఎస్ఓపిస్ అంటాం, స్టాండర్డ్ ఆపరేటింగ్ ప్రొసీజర్స్. అదేంటంటే నాలుగైదు రకాలుగా ఉంటుంది. ఒకటి వెండర్స్, వెండర్స్ రా మెటీరియల్ తెస్తారు, మేము వాటిని శానిటైజ్ చేసుకుని మళ్ళీ లోపల స్టోర్ అట్టా చేయాలి, వాటిని అట్టా వాడాలి. ఫస్ట్ థింగ్, మోస్ట్ ఇంపార్టెంట్ థింగ్ అంటే మా బ్యాక్ బోన్, మా స్టాఫ్. వాళ్ళని రోజు ట్రాక్ చేసి, లాస్ట్ టైం కూడా మీ ఇంటర్వ్యూస్లోని చూస్తే చైతన్య కూడా చెప్పారు, మనం లోపలికి రావటమే కాదు వాళ్ళ ఇంటికి చేరే వరకు కూడా వాళ్ళని ట్రాక్ చేసుకుని వాళ్ళని జాగ్రత్తగా చూసుకోవాల్సిన బాధ్యత మంది. సో ఆ ప్రోటోకాల్ యాప్స్ లాంటివి ఏమైనా పెట్టుకుంటారా, ఎలా ట్రాక్ చేస్తారు అంటే, మేము మాట్లాడుతున్నామండి, ఎఫ్ఎన్బి హైదరాబాద్ అనే ఒక గ్రూప్ క్రియేట్ చేసుకున్నాము, తెలంగాణ స్టేట్ హోటల్ అసోసియేషన్ యాక్టివ్ అసోసియేషన్. అది ఈ ప్రముఖ హోటల్స్ వీళ్ళందరం కూడా ఒక గైడ్ లైన్స్ మనం క్రియేట్ చేసుకోవటం కోసం ఒక ఇది చేసుకుని రోజు డిస్కషన్స్ చేస్తున్నాం. దాంట్లో లైవ్ కెమెరాస్, కంప్రెస్డ్ వీడియోస్ ఇవన్నీ పెట్టుకుని ఆడిట్స్ చేసుకోవటానికి రకరకాల ఆలోచనలు అయితే చేయటం జరిగిందండి. అదే టెక్నాలజీని వాడుకుని ఎట్లా ముందుకెళ్లాలో ఆలోచిస్తున్నాం. ఓకే, నౌ ఐ విల్ గో టు మా గత ఎపిసోడ్లో మనతో మాట్లాడిన చైతన్య గారి దగ్గరికి వెళ్దాం. సో చైతన్య గారు, గుడ్ ఆఫ్టర్నూన్. ఒక అన్ప్రెసిడెంటెడ్ ఫేజ్ ఇది, గతంలో ఎప్పుడు మనం కనీ విని ఎరుగనటువంటి ఒక దశ, వందేళ్లకు ఒకసారి మాత్రమే వస్తుంటుందేమో బహుశా ఇటువంటి ఒక పాండమిక్ కావచ్చు, ఇటువంటి ఒక పరిస్థితి కావచ్చు, దాని నుంచి కోలుకునే ప్రయత్నం ప్రపంచం చేస్తుంది. బట్ నార్మల్గా ఈటరీస్ కావచ్చు, హోటల్స్ కావచ్చు, ఒక పీక్ సీజన్ టూరిజం వీటన్నిటికి సంబంధించి సమ్మర్ ఆఫ్ పీక్ సీజన్ అనుకుంటాను. సో అక్టోబర్ వరకు కొంచెం డల్గా ఉంటుంది అంటారు, జూన్ నుంచి అక్టోబర్ వరకు మీ ఫుడ్ ఇండస్ట్రీకి సంబంధించి. ఎందుకంటే మళ్ళీ ఫెస్టివల్స్ అక్టోబర్ నుంచి స్టార్ట్ అవుతాయి కాబట్టి, వినాయక చవితి తర్వాత దసరా, దివాళి, న్యూ ఇయర్, క్రిస్మస్, ఇలా. సో అప్పటి వరకు కొంచెం డల్గా ఉంటుంది. ఎలా మీట్ అవుతారు ఇప్పుడు? మనం లాస్ట్ టైం కూడా వర్కింగ్ క్యాపిటల్ గురించి మాట్లాడుకున్నాం, బట్ వర్కింగ్ క్యాపిటల్ ఒకటే కాదు, ఫిక్స్డ్ కాస్ట్ చాలా ఉన్నాయి కాబట్టి ఈ ఫిక్స్డ్ కాస్ట్ మీట్ కావడానికి ఈ రెండు నెలల లల్ పీరియడ్, జీరో రెవెన్యూస్ ఆల్మోస్ట్, నెక్స్ట్ రాబోయే 3-4 మంత్స్ కూడా బహుశా చాలా తక్కువ రెవెన్యూస్తోనే పనిచేయాల్సి ఉంటుంది, ఆపరేట్ చేయాల్సి ఉంటుంది. ఈవెన్ ఇఫ్ యూ ఓపెన్ సే అస్యూమింగ్ దట్ ఫ్రమ్ జూన్ 1 ఆర్ జూన్ 15 ఆన్వర్డ్స్ యువర్ ఓపెనింగ్ అనుకుంటే కూడా, సో ఏంటి, ఎలా ప్రిపేర్ అవుతుంది ఫుడ్ ఇండస్ట్రీ ఈ పరిస్థితిని, క్రైసిస్ సిచ్యువేషన్ తట్టుకునేందుకు? థ్యాంక్ యూ ఫర్ హ్యావింగ్ మీ అండి అగైన్. ఇట్స్ అ రియల్ ప్లెజర్ టు షేర్ అండ్ లెర్న్ ఫ్రమ్ సమ్ ఆఫ్ ది అదర్ ప్యానలిస్ట్ హియర్. దీంట్లో మా వ్యూ పాయింట్ నుంచి దేర్ ఆర్ టూ డిఫరెంట్ ఆస్పెక్ట్స్. దేర్ ఇస్ అన్ ఆస్పెక్ట్ ఆఫ్ బీయింగ్ ఆపరేషనలీ రెడీ, considering the new normal and the new way going forward. That is what Sampath garu cheppinattu, detailed SOPs, employee safety, customer safety, food safety, dan meeda niga, dan meeda pani, oka bucket. Right. Rendo bucket the business angle. How do we sustain with a suppressed business? Meeru 3-4 nelalu annaru gaani na lekkalo I think it is more prolonged, more than that. It will much more than that. It'll, assuming okavela din tarvata manaki further lockdown levu, further outbreak levu ante minimum a year. ఈ సర్కమ్స్టాన్సెస్ లో యునో దెర్ ఆర్ కొన్ని డిఫరెంట్ బిజినెస్ ఆపరేషనల్ ఎకనామిక్ బకెట్ దట్ వీ హ్యావ్ టు సెపరేట్ అండ్ లుక్ అట్. వన్ ఈస్ వెండర్స్ అండ్ పార్ట్నర్స్ అండ్ ల్యాండ్ లార్డ్స్. మా బిజినెస్ అన్ని కేటగిరీస్ లో, హోటల్ అన్నా, రెస్టారెంట్ అన్నా, సందీప్ గారు లాంటి బేకరీ అన్నా, మా లాంటి మల్టీ ప్రోడక్ట్ ఫుడ్ రీటైల్ అన్నా, దే ఆర్ ఆల్ డిపెండెంట్ ఆన్ రీటైల్ రియల్ ఎస్టేట్. సో ద రెంటల్స్ ప్లే అ బిగ్ పార్ట్ ఇన్ ఆర్ ఫిక్స్ కాస్ట్. అక్కడ రెంటల్ అనేది ఇట్స్ అ బిజినెస్ ఫర్ అస్, ఇట్ మే బి అ రెంటల్ స్పేస్ టు లీజ్ అవుట్ టు ఆపరేట్ అవర్ బిజినెస్, బట్ ఫర్ ద ల్యాండ్ లార్డ్ ఇట్స్ అ మీన్స్ ఆఫ్ ఇన్కమ్ ఫర్ మెనీ. They have, invested in their property and were expecting return. So just as we are hit, they are also hit. So I think we have to look at how we can share the losses between us and the landlord. And okay, if the government can intervene and pick up some of that burden, that will be very beneficial to the landlord. సో నేను అనే యాంగిల్ ఏంటంటే, ఫుడ్ బిజినెస్ ని ఫుడ్ బిజినెస్ లాగానే చూడకుండా దాని వెనక ఉన్న
ఎక్స్పోనెన్షియల్ నంబర్ ఆఫ్ సప్లయర్స్ వెండర్స్ ల్యాండ్ లార్డ్ వీళ్ళందరినీ కూడా ఫుడ్ బిజినెస్ కి ఇచ్చే అటెన్షన్ తో పాటు చూస్తే ఇట్స్ అ వెరీ లార్జ్ కమ్యూనిటీ అండ్ ఇట్ నీడ్స్ అటెన్షన్ ట్రూ ఇన్ఫాక్ట్ పెద్దగా మనకు ఏ మెన్షన్ కనపడలేదు ఎక్కడ కూడా ఏదో ఒకటే ఆరా చిన్న చిత్క మెన్షన్స్ ఇన్ ది స్టిమ్యులస్ ప్యాకేజ్ మాత్రమే కనిపిస్తున్నాయి కాకపోతే ఎంఎస్ఎంఈ పరిధిలోకి వస్తారు ఫుడ్ ఇండస్ట్రీకి చెందిన వాళ్ళు అనే అంశం చాలా మందిలో అవగాహన లేదు సో సందీప్ గారు ఏమిటి ఎంఎస్ఎంఈ కేస్ బేకర్స్ గురించి అడగడం లేదు నేను ఓవరాల్గా ఇండస్ట్రీ వైజ్ చూస్తే ఎంఎస్ఎంఈ పరిధిలోకి ఈ హోటల్ ఫుడ్ ఇండస్ట్రీకి చెందిన ప్లేయర్స్ అందరూ వస్తారు అనే అంశాన్ని చాలామంది ఐదర్ దే ఆర్ ఇగ్నోరెంట్ ఆఫ్ దిస్ ఫ్యాక్ట్ ఆర్ తెలిసినా కూడా బద్దకించి ఊరుకుండే మనస్తత్వంలో కూడా కొంతమంది ఉంటారు సో ఇప్పుడు ఏంటంటే ఎంఎస్ఎంఈలకి 3 లక్షల కోట్ల లోన్స్ ఇస్తున్నాం 4 సంవత్సరాలు లోన్ టెన్యూరు ఇందులో 1 ఇయర్ మారిటోరియం ఉంది అనగానే అందరూ ఇప్పుడు మేము కూడా ఎంఎస్ఎంఈలో రిజిస్ట్రేషన్ ఉంటే బాగుండేదని ఆలోచనలోకి వస్తున్నారు సో మీరు ఎటువంటి విశ్లేషణ చేస్తారు ఈ పరిస్థితి మీద మోర్ ఓవర్ మనకి ఎంఎస్ఎంఈ మీద ఒక గైడెన్స్ మళ్ళీ రివ్యూ చేశారు పాయింట్స్ కూడా టర్న్ ఓవర్ వైజ్ అన్ని రకాలుగా చేశారు బట్ ఫుడ్ ఇండస్ట్రీలో చాలా మంది ఎంఎస్ఎంఈలోకి వస్తారు ఎస్ఎంఈలో కూడా వస్తారు మనకి బేసికలీ కేఎస్ బేకర్స్ అయితే ఎంఎస్ఎంఈకి వస్తుంది కానీ ఆ బెనిఫిట్స్ కూడా మనకు క్లారిటీ లేదండి దే హావ్ గివెన్ ఇట్ ఈస్ కైండ్ ఆఫ్ అ లోన్ మనీ మనం పే చేయాలి మేము ఎదురు చూస్తున్నది గ్రాంట్ అండి మనకి ఇచ్చింది లోన్స్ సో దాంట్లో ఎంత వరకు మళ్ళీ మేము యూజ్ చేసుకొని మేము మళ్ళీ మా బర్డన్ పెంచుకోవాలి అది దాని ఇయర్ తర్వాత అయినా మనం దాన్ని పే బ్యాక్ చేయాలి ఆ పాయింట్ లో చాలా ఆలోచించాలండి ఫస్ట్ పాయింట్ నెక్స్ట్ మాకు ఇంకొక మేజర్ బెనిఫిట్స్ అన్నది మాకేం కనపడలేదు దాంట్లో స్టిమ్యులస్ లో ఎక్సెప్ట్ పిఎఫ్ ఒక 2% అదొక ఇచ్చారు దాని నుంచి యాజ్ అ ఇండస్ట్రీ మాకు వీఆర్ ఇగ్నోర్డ్ వాట్ వీ ఫీల్ పర్సనలీ అండ్ మాకు ఎలాంటి మెయిన్ బెనిఫిట్స్ ఇవ్వలేదండి వేరే ఇండస్ట్రీకి ఇచ్చినాయి బట్ కన్సిడరింగ్ అవర్ వర్క్ ఫోర్స్ అండ్ యాజ్ చైతన్య సెడ్ వీ హావ్ లాట్ ఆఫ్ స్టేక్ హోల్డర్స్ ఇన్వాల్వ్డ్ ఇన్ దిస్ అవన్నీ కన్సిడరేషన్ చేసుకుంటే మాకు కూడా ఇట్స్ అ వెరీ బిగ్ ఇండస్ట్రీ ఇన్ ఇండియా సో ఐ మీన్ ఐ డోంట్ నో వై ఆర్ వాయిస్ నాట్ రీచ్ దెమ్ బట్ ఇట్ ఈస్ అ గ్రేట్ డ్రాబ్యాక్ ఫర్ అస్ ఏంటి బేకరీ బేకర్స్ కి సంబంధించి ఎందుకంటే అందరం కూడా ఇప్పుడు ఈ లాక్డౌన్ వచ్చేసరికి కేఎస్ బేకర్స్కి వెళ్ళలేం కాబట్టి అందరూ ఇళ్లలోనే బ్రెడ్ లేకపోతే కేక్స్ ఇలాంటివి ఇంట్లోనే తయారు చేసుకునే పరిస్థితికి వచ్చాం పిజ్జా లాంటివి కూడా ఇళ్లలో ఇప్పుడు ఆ బేస్ సూపర్ మార్కెట్లో తీసుకొచ్చి ఇంట్లోనే పిజ్జా తయారు చేసుకుంటున్నాం సో ఏంటి రెసిపీలు అనేవి మీ దగ్గర ప్రొపరేటరీగా ఉండిపోయాయి మేమేదో నెట్లో మాకు తెలిసిన పద్ధతుల్లో మేమేదో చేసుకున్నాము సో రాబోయే రోజుల్లో మళ్ళీ మేమందరం మీ దగ్గరికి వస్తాము ఉత్సాహంగా అనుకుంటున్నారా మీరు 100% అండి మేము కూడా అదే ఆశిస్తున్నాము మీరు ఆ రెగ్యులర్ గా ఆ టేస్ట్ చూడాలి మీరు కూడా చేసుకోవాలి ఆ డిఫరెన్స్ తెలుస్తుంది మీకు కూడా అండ్ మోర్ ఓవర్ ఆ బేకరీ అనేది మెయిన్ బర్గర్ పిజ్జా అనేది కాదు బ్రెడ్స్ అండ్ బిస్కెట్స్ అనేది మాకు కూడా మేజర్ కన్స్టెంట్ కానీ అన్ని నోటిఫికేషన్ లో బేకరీ అనేది మెన్షన్ చేశారు వీ కెన్ ఓపెన్ అండ్ ఆపరేట్ అని బట్ ఎండ్ ఆఫ్ ద డే మళ్ళీ లాస్ట్ వరకు వచ్చే వరకు రీటైల్ షాప్స్ అన్ని క్లోజ్ ఉన్నాయి కాబట్టి అవి కూడా క్లోజ్ చేయడం జరిగింది ఓన్లీ మ్యానుఫాక్చరింగ్ చేయొచ్చు అనే స్టేజ్ లో ఉన్నారు బట్ ఎంతైతే బ్రెడ్ బయట అమ్ముతారో ఐ మీన్ సూపర్ మార్కెట్స్ లో కానీ ఎక్కడ అమ్ముతారో మా దగ్గర అన్ని బేకరీస్ కలిపి కూడా హైదరాబాద్ తెలంగాణలో అన్ని బ్రెడ్స్ అమ్ముతారండి సో ఆ బ్రెడ్ అండ్ బిస్కెట్స్ అనేది ఎసెన్షియల్ గూడ్స్ దాంట్లోకి వస్తుంది స్టిల్ ఇట్ వాజ్ నాట్ కన్సిడర్డ్ హోమ్ డెలివరీ చేస్తున్నారా మీరు లేదండి మిడిల్ లో సీఎం గారు చెప్పిన తర్వాత అన్ని డెలివరీస్ అవి కూడా బంద్ చేసాము ఎక్కడ ఇది ఆపరేషన్ లేదండి ఓకే బట్ బ్రెడ్ వరకు అంటే ఓన్లీ బ్రెడ్ వరకు ఎసెన్షియల్ సర్వీసెస్ గా సప్లై చేయొచ్చు అనుకుంటాను బహుశా ఐఎమ్ నాట్ షూర్ బ్రెడ్ అండ్ బిస్కెట్స్ కూడా వస్తాయండి యాక్చువల్ గా అయితే రెండు వస్తాయి అంటే నోటిఫికేషన్ లో మనకు బ్రెడ్ బిస్కెట్స్ వచ్చాయి ఓకే ఓకే అండి సో సంపత్ గారు ఏంటి ఇప్పుడు మనం ఈ గైడ్ లైన్స్ లో చెప్పినట్లు కావచ్చు అదర్వైజ్ ఆల్సో వీ హ్యావ్ టు ఫాలో సర్టెన్ సోషల్ డిస్టెన్సింగ్ అండ్ హైజీన్ కండిషన్స్ ఇంకా అవి తప్పని పరిస్థితిగా భవిష్యత్తులో వీ హ్యావ్ టు లివ్ విత్ దట్ సో ఇప్పుడు క్యాష్లెస్ పేమెంట్స్ అంటున్నారు అలాగే బుఫేస్ తీసేసి ఓన్లీ అలాకార్టే పెట్టండి అనే ఒక పెద్ద అఫ్కోర్స్ మీలాంటి రెస్టారెంట్స్లో ఓన్లీ అలాకార్టే ఉంటుంది అలాగే పేపర్లెస్ మెనూస్ అంటున్నారు సో రాగానే బహుశా కస్టమర్ మొబైల్కి ఒక మెనూ మీరు పంపించవచ్చు వాళ్ళు మొబైల్లోనే మెనూ చూసుకునే పనిచేయచ్చు అండ్ బ్యాంక్వెట్స్ లిమిటెడ్ బ్యాంక్వెట్స్ అంటున్నారు అండ్ మన అనూర్ గారు లాంటి వాళ్ళ పబ్స్లో అయితే బహుశా 10 మంది 20 మంది అంటున్నారు ఏంటి ఎలాగ అనూర్ గారు ఐ విల్ కమ్ బ్యాక్ టు సంపత్ గారు సో అనూర్ గారితో మాట్లాడడం మర్చిపోయింది దాని నుంచి ఎందుకంటే
0:40 అసలు ఏంటి అనూర్ గారు 0:40 అంటే ఏంటి ఏమన్నా -40 degrees ఏమన్నా బీర్ సప్లై చేస్తారా లేదండి యాక్చువల్లీ 0:40 అని మేము స్టైలైజ్ చేసినాం దాన్ని 0:40 మన హైదరాబాద్ ఎస్టీడీ కోడ్ ని అంటే మా మేము కన్వే చేయాల్సింది యాక్చువల్లీ వీఆర్ వెరీ లోకల్ అని అంటే టిపికలీ అరౌండ్ ద వరల్డ్ క్రాఫ్ట్ బీర్ అనేది ఇట్స్ అ వెరీ లోకల్ కాన్సెప్ట్ యాక్చువల్లీ సో జస్ట్ ద వే సంపత్ గారి స్పైసీ వెన్యూ ఇట్ ఇస్ నోన్ ఫర్ లోకల్ డెలికసీస్ అండ్ ఇట్ హ్యాస్ అ బిగ్ ఫ్యాన్ ఫాలోయింగ్ అంటే మాది కూడా సేమ్ ఐడియా ఇన్ బీర్ ఏంటంటే మనం లోకల్ ఉండాలి వీ హ్యావ్ టు అడాప్ట్ లోకల్ ఫ్లేవర్స్ అండ్ మేక్ క్రాఫ్ట్ బీర్ నాట్ జస్ట్ గ్లోబల్ కానీ లోకల్ గా గ్లోబల్ కాన్సెప్ట్స్ తీసుకుని లోకల్ గా చేయాలని ఆ ఐడియాతో 0:40 అని పెట్టాం ఓకే ఏంటి ఇప్పుడు మరి ఈ క్యూఎస్ఆర్ ఈ పబ్స్ లాంటి వాటిలో బేసికలీ యూత్ హ్యాంగ్ అవుట్స్ బాగా లౌడ్ మ్యూజిక్ కొంచెం డాన్స్ హడావుడి హంగామా ఒక ఒక లోపలికి వెళ్ళాక ఒక మంచి ఎక్సైటెడ్ వాతావరణం కనిపిస్తూ ఉంటుంది కానీ పోస్ట్ కోవిడ్ అలాంటివి ఎంకరేజ్ చేయకపోయే అవకాశం కనిపిస్తుంది ఏంటి మీ బిజినెస్ మోడల్లో ఎటువంటి చేంజెస్ రాబోతున్నాయి అదే అండి ఇది అందరూ మాట్లాడినట్టు ప్యానలిస్ట్ గారు అందరూ మాట్లాడినట్టు ఇక్కడ అయ్యే బిగ్ చేంజెస్ అయ్యే ఛాన్స్ ఉందండి ఇప్పుడు వరల్డ్ వైడ్ టిపికలీ మనకి ఒక ఫినామినా ఏంటంటే టేక్అవే అలౌ చేస్తారండి బియర్ది గ్రౌలర్స్ అని అంటారు ఆ 1 to 2 liter కంటైనర్స్లో వచ్చి ఫిల్ చేసుకొని కస్టమర్స్ కెన్ టేక్ ఇట్ అవుట్ అండ్ లీవ్ ఇప్పుడు కరెంట్లీ మనకి మోస్ట్ స్టేట్స్ ఇండియాలో మైక్రో బ్రూయరీస్ అలౌ చేసేది యాక్చువల్లీ ఓన్లీ ఆన్ సైట్ అంటే ప్రెమిసెస్ ఓన్లీ ఇన్ దట్ లొకేషన్ అక్కడనే తాగేసి వెళ్ళాలి సో ఆ ఇది లేదు సో మేము ఆల్రెడీ ఒక మన కర్ణాటక స్టేట్లో ఆల్రెడీ దే హ్యావ్ గివెన్ పర్మిషన్ యాక్చువల్లీ టెంపరీగా అట్లీస్ట్ మీకు రిలీఫ్ టు ఎగ్జాస్ట్ యువర్ కరెంట్ స్టాక్స్ మీ దగ్గర మీ ట్యాంక్స్ లో ఉన్న స్టాక్ ని టేక్ అవే చేసుకోవడానికి ఉందండి ట్యాంక్ లో ఉంది కానీ ఇప్పుడు ఫర్ ఎగ్జాంపుల్ బియర్ లో డిఫరెంట్ స్టైల్స్ ఉంటాయండి కొన్ని వీట్ బియర్స్ ఏంటంటే షార్ట్ టర్మ్ ఉంటాయి సో ఇప్పటికల్లా కొన్ని వీట్ బియర్స్ మేము డ్రైన్ చేసేసాం ఆల్రెడీ బికాస్ దే ఆర్ నాట్ ఫిట్ ఫర్ కన్సంప్షన్ డిపార్ట్మెంట్ లో గవర్నమెంట్ లో దే హావ్ బిన్ ఎంకరేజింగ్ అండి పాజిటివ్ గా ఉన్నారు కమిషనర్ గారికి తర్వాత మినిస్టర్ గారికి మేము వీ హావ్ గివెన్ ఎ రిప్రజెంటేషన్ దే ఆర్ సౌండింగ్ ఆప్టిమిస్టిక్ బట్ వీఆర్ స్టిల్ వెయిటింగ్ టు హియర్ అంటే మనకి అలౌ చేస్తారా కర్ణాటకలో అట్లీస్ట్ టెంపరీగా అలౌ చేసినట్టు చేయగలుగుతారా అనే ఒక డెసిషన్ కొరకు వెయిట్ చేస్తున్నాం ఒక నెంబర్స్ మీద రిస్ట్రిక్షన్ పెట్టారనుకోండి సే ఎట్ ఎనీ గివెన్ పాయింట్ ఆఫ్ టైం ఒక 20 మంది కంటే ఉండకూడదు లేకపోతే 30 మంది కంటే ఉండదు నార్మల్గా టిపికల్లీ మీలాంటి ప్లేసెస్లో ఒక 100 మంది ఈజీగా ఉంటారు కదా అవునండి అంటే మాది ఇంకా చాలా పెద్దదండి ఇట్స్ ఆల్మోస్ట్ 400 seater బట్ అరౌండ్ 400 people ఒకటేసారి అక్కడ ఎంజాయ్ చేస్తుంటారు బట్ దాని మీద ఒక రిస్ట్రిక్షన్ పెట్టారనుకోండి 50 మంది కంటే ఉండడానికి వీల్లేదు అని ఏమిటి హౌ ఈజ్ ఇట్ గోయింగ్ టు ఎఫెక్ట్ యువర్ ఆపరేషన్స్ అంటే రెవెన్యూస్ వైజ్ కమర్షియల్ వైబిలిటీ వైజ్ అంటే ఇప్పుడు మనకు అది ఏంటంటే అండి ఇట్ విల్ నాట్ కవర్ అవర్ ఫిక్స్డ్ కాస్ట్ అది ఇక్కడ బిగ్గెస్ట్ ఇష్యూ ఇఫ్ దే రెస్ట్రిక్టెడ్ ఆన్ నంబర్స్ అంటే అట్లీస్ట్ ఇఫ్ దే రెస్ట్రిక్టెడ్ టు సే 50% ఆఫ్ యువర్ సీటింగ్ మీరు యూ హ్యావ్ టు ఎన్ష్యూర్ 1.5 meter డిస్టెన్స్ బిట్వీన్ ఈచ్ టేబుల్ తర్వాత 50% ఆర్ 60% అంటే ఇట్ ఇస్ దెర్ ఇస్ అ గుడ్ ఛాన్స్ దట్ వీ కెన్ అట్లీస్ట్ బ్రేక్ ఈవెన్ ఫర్ ద నెక్స్ట్ ఫ్యూ మంత్స్ మనము అట్లీస్ట్ నెక్స్ట్ ఫ్యూ మంత్స్ నడుపుకొని కొంచెం మీరు అన్నట్టు ఇయర్ ఎండ్ కల్లా ఫెస్టివల్ టైం వచ్చే కల్లా కొంచెం సెంటిమెంట్ ఇఫ్ ఇట్ ఇంప్రూవ్స్ అప్పుడు మనం కొంచెం వీ కెన్ కంటిన్యూ టు ఆపరేట్ కానీ ఇట్స్ అ వెరీ డిఫికల్ట్ టైం అండి ఇప్పుడు యూనో పీపుల్ ఇప్పుడు క్యాష్ లేని వాళ్ళు లిక్విడిటీ లేని వాళ్ళు ఆర్ ఇన్ బిగ్ ట్రబుల్ అంటే ఇప్పుడు గవర్నమెంట్ అనౌన్స్ చేసిన కొలాటరల్ ఫ్రీ లోన్స్ అనేది అది హౌ విల్ ఇట్ ప్యాన్ అవుట్ ఇన్ ద రియల్ వరల్డ్ అనేది ఎవరికి తెలియదు అండి ఇంకా సో అది అసలు ఇస్తారా బ్యాంక్స్ ఇస్తే వాటిని మళ్ళీ రీపే చేయడానికి 12 months మారటరం ఎలా ఉందనుకోండి బట్ తర్వాతైనా పే చేయాలి కదా కరెక్ట్ సో అంత ప్రాఫిటబిలిటీ మనకు ఉంటుందా ఇవన్నీ మీరు లెక్క వేసుకునే ముందుకు వెళ్ళాల్సి ఉంటుంది అంతే రైట్ సో సమతి ఇందాకటి క్వశ్చన్కి మళ్ళీ వస్తాను నేను సో రకరకాల ప్రపోజల్స్ ఉన్నాయి అంటే టు మేక్ ది కస్టమర్స్ ఎక్స్పీరియన్స్ యాజ్ సేఫ్ యాజ్ పాసిబుల్ అన్నట్లుగా ఈ గైడ్లైన్స్ వస్తున్నాయి సో కాంట్రాక్ట్లెస్ మెనూస్ క్యాష్లెస్ పేమెంట్స్ ఇలాంటివి సో దీనికి ఎంత మేరకు మీరు ఇవన్నీ ఇంప్లిమెంట్ చేయగలుగుతారు చేసిన తర్వాత ఎందుకంటే ఫర్ ఇన్స్టాన్స్ మీది ఉంది మీ రెస్టారెంటే తీసుకుందాం స్పైసీ వెన్యూ యూ హ్యావ్ అబౌట్ 150 seater సో ఎప్పుడు వెయిటింగ్ లిస్ట్ ఉంటూనే ఉంటుంది బయట కనీసం ఒక 50-60 మంది వెయిట్ చేస్తూ ఉంటారు ఎటువంటి పరిస్థితుల్లో మీరు పూర్వ వైభవం వస్తుందా అసలు గతంలో లాగా మీరు వ్యాపారం చేయగలుగుతారా చేస్తే అలా చేయలేని పక్షంలో మీలాంటి యూనిట్స్కి వైబిలిటీ ఏమాత్రం ఉంటుంది అన్నిటికన్నా ముందు నేను ఒకటి చెప్దాం అనుకుంటున్నాను సార్ ఫస్ట్ థింగ్ ఏంటంటే అసలు ఈ పాండమిక్ ఎండ్ అవుతుంది అనే కాన్ఫిడెన్స్ వచ్చేది ఆ వ్యాక్సిన్ వచ్చిన తర్వాత అది పెద్ద క్వశ్చన్ సెకండ్ థింగ్ ఏంటంటే మా ట్రేడ్కి వచ్చేసరికి కస్టమర్ బిహేవియర్ అనేది చాలా మారుతుంది ఇప్పుడు రేపు వాళ్ళకు ఒక ప్రయారిటీ ఉంటుంది
అక్కడ పరిస్థితి ఏంటి ఇదేంటి అని. ఆల్రెడీ గవర్నమెంట్ అవ్వనివ్వచ్చు, డబ్ల్యూహెచ్ఓ అవ్వనివ్వచ్చు, గవర్నమెంట్ బాడీస్ ఎఫ్ఎస్ఎస్ఐ లాంటివి కానీ చాలా ఎస్ఓపిస్ కానివ్వండి, కొన్ని గైడ్ లైన్స్ కానీ ఎప్పటి నుంచే ఇచ్చి ఉన్నాయి. పెద్ద పెద్ద రెస్టారెంట్లు వాటిని స్ట్రిక్ట్గా ఫాలో అయ్యే వాళ్ళు చాలా మంది ఉన్నారు. అంటే నేను చెప్పేది 100 మందిలో 25 మంది ఆల్రెడీ ఉన్నారు, ఇంకో 75 మంది పైపైన్ చేస్తారు, కొంతమంది అసలు పట్టించుకోరు. సో అవన్నీ కూడా ఆల్రెడీ ఎగ్జిస్టింగ్ అవుతున్న దాన్ని మనం అడాప్ట్ చేసుకోవాలి. ఫస్ట్ థింగ్ ఏంటంటే పబ్లిక్ హెల్త్, ఫుడ్ వచ్చి అక్కడ భోజనం చేసి వెళ్తున్నప్పుడు వాళ్ళ హెల్త్ చూసుకోవాల్సిన బాధ్యత మాది ఉంది, మేము అంతే బాధ్యత ఇంకా ఎక్కువ జాగ్రత్త చెయ్యాలి. సో ఇప్పుడు మీరు వచ్చేసరికి కాంటాక్ట్ లెస్ మెనూలు, అసలు రేపు పొద్దున్న ఎట్లా పే చేస్తాడు అంటే ఆల్రెడీ మావి మేము టెక్నాలజీని అడాప్ట్ చేసుకోవటం మొదలు పెట్టామండి. ఇంతకుముందు రిటర్న్గా కేఓటీలు అని ఉండేవి, ఇప్పుడు అన్ని ట్యాబ్స్ వచ్చేసినాయి. ఆ ట్యాబ్లెట్స్ ప్రకారం మనం ఆర్డర్స్ తీసుకుంటాం, కేఓటీలు వెళ్తాయి, మాకు వస్తుంది, బిల్లు చూసుకుంటారు, కడతారు. ఇప్పుడు దానికి ఇంకొక స్టెప్ ముందుకెళ్ళి క్యూఆర్ కోడ్లు టేబుల్ మీద పెడితే ఆడు కస్టమర్ అని ఆయన వచ్చి స్కాన్ చేసుకుంటారు, మెనూ వస్తుంది, ఆయనే టేబుల్ నెంబర్ ఫీడ్ చేసుకుంటే టేబుల్ నెంబర్ ఉంటుంది, మెనూ అక్కడ ప్రింట్ అవుద్ది, ఫుడ్ డైరెక్ట్గా టేబుల్ మీదకి వస్తుంది. ఇప్పుడు టేబుల్ మీదకి వచ్చిన తర్వాత అతని బిహేవియర్ అనేది ఆలోచించాలి. ఇప్పుడు ఆల్రెడీ కడిగిన ప్లేట్ ఆడు ఏ కండిషన్లో కడిగాడు, తిని పారేస్తున్నావా, సరిగా కడిగాడా లేదా లేదా అక్కడ ప్రశ్న మొదలవుతుంది. సో అట్లాంటి అన్నిటిని కూడా అంత డీటెయిల్డ్గా మనం ప్రొసీజర్స్ని ప్లాన్ చేసుకుని రంగంలోకి దిగాలనేది నా ఉద్దేశం. ఖచ్చితంగా గైడ్ లైన్స్ ఫాలో అవ్వాలి. కరోనా పాజిటివ్ వ్యక్తి రెస్టారెంట్లోకి అడుగు పెడితే పరిస్థితి ఏంటి? ఇప్పుడు మనకి ఈ 2 నెలల లాక్డౌన్లో మనం తెలుసుకుంది ఏంటంటేనండి, ప్రైమ్ మినిస్టర్ అవనివ్వచ్చు, మన సీఎం గారు అవనివ్వచ్చు, రాష్ట్ర దేశ ప్రభుత్వాలు రెండూ కూడా కొన్ని టెక్నాలజీని మనకి ఇంప్లిమెంట్ చేయడం జరిగిందండి. ఇంప్లిమెంట్ చేయాలి. సో ఏంటంటే వాళ్ళు వచ్చే కస్టమర్ ఏరియా నుంచి వస్తున్నాడు, సో అలర్ట్ అనేది మనకి రావటం జరుగుతుంది. సో మనం ఇంట్లో కూర్చునే జనరల్గా పొద్దున్న నుంచి సాయం దాకా ఏం తొయగా చూసుకోండి అంటే 500 మీటర్స్ ఎంతమంది పాజిటివ్ పేషెంట్స్ ఉన్నారు, 1 కిలోమీటర్లో ఎంతమంది ఉన్నారు, 5లో ఎంత ఉన్నారు, 10లో ఎంత ఉన్నారు. సో అట్లాంటి టెక్నాలజీని మనం కూడా అడాప్ట్ చేసుకుంటూ ముందుకెళ్ళాలండి. సో మీరు కూడా ఈ ఏమంటాం థర్మోమీటర్స్ లాంటివి పెట్టుకొని టెంపరేచర్ చెక్స్ చేసి ఇవన్నీ చేసి కస్టమర్స్ని అలో చేస్తారు? ఇవాళే కాదండి, అసలు మీకు ఎప్పుడైతే నవంబర్ డిసెంబర్లో చైనాలో పాండమిక్ స్టార్ట్ అయ్యింది, మాకు ఆల్రెడీ కేరళలో కొన్ని కేసులు వస్తున్నాయి అని తెలిసిందో, అప్పటి నుంచే చాలామంది ప్రొయాక్టివ్గా ఏం చేశారంటే రాగానే టెంపరేచర్ చెక్ చేయటం, బయట ఒక వాష్ బేసిన్ పెడతాం, హ్యాండ్ శానిటైజ్ చేయటం జరిగిందండి. అంతే జాగ్రత్తగా ప్రతి కేటగిరీ అంటే పై లెవెల్లో పెద్ద హోటల్సే కాదు చిన్న వెండర్ నుంచి ఇది చేయాలి. వీటన్నిటికన్నా ముందు ఒకటి చెప్దాం అనుకుంటున్నా సార్, ఇండస్ట్రీని మేము అసోసియేషన్ ద్వారా రిప్రజెంట్ చేసేది చిన్న స్ట్రీట్ వెండర్ నుంచి 7-స్టార్ హోటల్ దాకా, చిన్న ఈవెంట్ మేనేజర్ నుంచి పెద్ద క్యాటరింగ్ కాంట్రాక్టర్ దాకా. ఒకటి చాయ్ వాళ్ళ మన సీఎం మన ప్రైమ్ మినిస్టర్ గారు అంటే గనక ఆయన కూడా మన హాస్పిటాలిటీ ఫీల్డ్లో ఉన్నారు, ఆయన మన బాధలన్నీ తెలుస్తాయి. డెఫినెట్ గా అటెండి టెక్నాలజీ ఫేస్ చేస్తుంది క్రైసిస్ అని. అంటే ఒకటి నేను ఆలోచించడం ఏంటంటే, నేను రాష్ట్ర ప్రభుత్వాన్ని కానీ దేశ ప్రభుత్వాలు కానీ ఎవరిని కూడా ఆరోపించదలుచుకోలేదు. నేను అనుకోవటం ఏంటంటే మేబీ మిగతా ఇండస్ట్రీలన్నీ బాగుంటే ట్రికిల్ డౌన్ ఎఫెక్ట్ మనకు వస్తుందని దీంట్లో వాళ్ళు ఏమైనా ఆలోచనలో ఉన్నారేమో నా అనుమానం. కానీ నేను ఒకసారి మళ్ళీ మీ మీడియా ద్వారా చెప్దాం అనుకుంది ఏంటంటే, ఎంతైతే అగ్రికల్చరునూ కన్స్ట్రక్షన్ మార్కెట్ ఎంత పెద్దదో, కేటరింగ్ హోటల్ ఫీల్డ్ ఫుడ్ అండ్ బెవరేజ్ ఇండస్ట్రీ అనేది అంత పెద్దది. సుమారుగా 70 లక్షల మందికి పైగా ఈ ఇండస్ట్రీని 70 లక్షల మంది పైన ఇది ఇండియన్ కాంట్రిబ్యూషన్ అయితే మొత్తం కంట్రీ మొత్తం మీద అయితే 17 లక్షల కోట్లు కింద అంచనా వేశారండి. ఓవరాల్ గా ఫుడ్ అండ్ టూరిజం కింద ప్రైమ్ మినిస్టర్ గారు కానివ్వండి మిగతా టూరిజం మినిస్టర్లు కానీ ప్రొజెక్ట్ చేయటం ఏంటంటే 2021 కల్లా దాన్ని డబుల్ చేయాలనే దీంట్లో ఉన్నారు. ట్రూ. అండ్ సెకండ్ థింగ్ ఇంకొక మేజర్ పాయింట్ ఏంటంటే, ఈ ఇండస్ట్రీకి సంబంధించి డైరెక్ట్ ఇండైరెక్ట్ ఎంప్లాయ్మెంట్ అనేది ఉంది. దగ్గర దగ్గరగా మనకి 43 మిలియన్ జాబ్స్ అనేది ఇది ఉంది, విచ్ ఇస్ 9% ఆఫ్ ద ఎంప్లాయ్మెంట్ విచ్ ఇస్ క్రియేటెడ్ ఇన్ ఇండియా. ట్రూ. మీరు అన్నట్లు ఏంటంటే ఇండైరెక్ట్ ఎంప్లాయ్మెంట్ చాలా ఎక్కువ, డైరెక్ట్ గా మనం అనుకున్న 70 లక్షల మంది ఉంటాయి. అవునండి. సో దీని అన్నిటికన్నా ఇంపార్టెంట్ ఏంటంటే, మేము ఎక్స్పెక్ట్ చేసేది గవర్నమెంట్ దగ్గర నుంచి కానీ ఇంకోటి కానీ, ఒకటి డైరెక్ట్ మన పాలసీ రిలేటెడ్ మ్యాటర్స్లో అసోసియేషన్స్ని హ్యాండ్ ఇన్ హ్యాండ్తో పాలసీస్ని తయారు చేయించడం, రైట్, ఆపరేటివ్ మెషర్స్ తీసుకునే దాని దగ్గర మాకు గైడ్ లైన్స్ ఇవ్వటం. అట్ ద సేమ్ టైం మెయిన్ థింగ్ ఏంటంటే మ్యాన్ పవర్ గురించి, అది మా పర్సనల్ అవ్వచ్చు, ఎంటర్ప్రీనియర్ అవ్వచ్చు, అట్ ద సేమ్ టైం ఎంప్లాయీ అవ్వచ్చు, అది మైగ్రెంట్ అవ్వచ్చు, పర్మనెంట్ ఎంప్లాయీ అవ్వచ్చు, ఇండైరెక్ట్ అవ్వచ్చు.
అందరికీ కూడా కొంచెం ఇదిగా ఉంది. ఇప్పుడు ఏంటంటే నిన్న మొన్న వచ్చిన ట్రాన్చుల్లో మనకు తెలిసింది ఏంటంటే ఇండస్ట్రీ స్పెసిఫిక్గా ఏమి ఇవ్వలేదు, కానీ మీరు ఇందాక సందీప్తో మాట్లాడినట్టు ఎంఎస్ఎంఈల కింద మనం వెళ్ళి డిగ్ చేసుకుని ఎత్తుక్కోవాలా, డెఫినేషన్స్ అనేది కొంచెం క్లారిటీతో రావాలి. ఎంఎస్ఎంఈ సంబంధించి దేర్ ఆర్ సర్టన్ ఒక సెక్షన్ కింద యు కమ్ అండర్ ది ఎంఎస్ఎంఈ, అందులో ఎటువంటి డౌట్ లేదు. సో సెక్షన్ 1 డివిజన్ 55 గ్రూప్ 551 సబ్ క్లాస్ 55-101 దీనిలో అకామిడేషన్ అండ్ ఫుడ్ సర్వీసెస్ యాక్టివిటీస్ ఇవన్నీ కవర్ అవుతున్నాయి. ఇప్పుడు అదేనండి, చాలా మంది వరకు ఇప్పుడు మేము మీ షోస్లో పార్టిసిపేట్ చేసి మేము ఆ నాలెడ్జ్ తెచ్చుకుని మేము అందరికి పంచితే కానీ అది వాళ్ళకి తెలిసి వాళ్ళది యూజ్ చేసుకుంటారా లేదా వాళ్ళకి వైబులా కాదా అనేది వాళ్ళు ఆలోచించుకుని చేయాల్సిన పని. అందులో ఇప్పుడు ఇందాక సందీప్ అన్నట్టు వీఆర్ ఎక్స్పెక్టింగ్ గ్రాంట్స్, నాట్ గ్రాంట్స్ ఏ సెక్టర్కి ఇవ్వలేదు, ఇంక్లూడింగ్ ది రెస్టారెంట్స్ అండ్ ఫుడ్ సర్వీసెస్ సెక్టర్ కూడా ఎటువంటి డైరెక్ట్గా బెనిఫిట్స్ జరిగే విధంగా ప్రభుత్వం ఈ స్టిమ్యులస్ మెజర్స్ని ఇవ్వలేదు. సో ఏం కోరుకుంటుంది ఎగ్జాక్ట్లీ ఫుడ్ అండ్ బెవరేజెస్ ఇండస్ట్రీ ఫ్రమ్ ది గవర్నమెంట్ అనేది చిన్న విరామం తర్వాత మాట్లాడుకుందాం. యంగ్ వరల్డ్ ఆతిథ్యం ఆర్తనాదం ప్రత్యేక చర్చకు తిరిగి స్వాగతం. నిన్న మొన్నటి దాకా మనందరికీ షడ్రుచులతో చక్కటి ఆహారాన్ని అందించిన ఆహార పరిశ్రమ రెస్టారెంట్స్ అండ్ హోటల్స్ ఇప్పుడు బావురు ఉంటున్నాయి, మమ్మల్ని కాపాడండి మొర్రు అని ఆర్తనాదాలు చేస్తున్నాయి. దానికి సంబంధించి మనం చర్చ నిర్వహిస్తున్నాం ప్రస్తుతం టీవీ ఫైవ్లో. సో చైతన్య గారు చెప్పండి, అసలు ఏంటి ఎగ్జాక్ట్గా ఎటువంటి బెనిఫిట్స్ ఇస్తే ఇప్పుడున్న క్రైసిస్ నుంచి మీ ఇండస్ట్రీ సర్వైవ్ కాగలుగుతుంది, మీరు గవర్నమెంట్ నుంచి కోరుకుంటుంది ఏంటి నేరుగా? ఇప్పుడు దాకా మనం సంపత్ గారు మాట్లాడింది విన్నానండి. ఐ థింక్ ద డిస్కషన్ ఇస్ సర్క్యులేటింగ్ అరౌండ్ వెదర్ వీఆర్ ఎంఎస్ఎంఈస్ ఆర్ నాట్ ట్రూ అండ్ వాట్ ద క్లాసిఫికేషన్ ఇస్, మేము ఎంఎస్ఎంఈ అవుతామా కాదా అని. కానీ దట్ అది నా లెక్కలో అదొక డిస్ట్రాక్షన్, ఎందుకంటే ఎంఎస్ఎంఈస్ కి వాళ్ళు సెంట్రల్ గవర్నమెంట్ నుంచి వచ్చిన స్టిమ్యులస్ కూడా ఇట్ మే నాట్ బి దట్ హెల్ప్ఫుల్. ఇట్ ఈస్ ద అడిషనల్ గ్రాంట్ ఆఫ్ లోన్. ఇప్పుడు నాకు ఈ ఫుడ్ బిజినెస్ లో అయ్యే వాళ్ళది అయ్యే లాస్ లన్నీ ఆల్రెడీ అయిపోయాయి. ఇంకా అప్పులు తీసుకోండి ఇంకా మునగండి అంటే ఇట్స్ నాట్ ఎ ఫీజబుల్ సొల్యూషన్ అకార్డింగ్ టు మీ. నా లెక్కలో యునో నేను సెంట్రల్ గవర్నమెంట్ అనౌన్స్ చేసిన ప్యాకేజ్ నేను పక్కన పెడతాను, ఎందుకంటే దాంట్లో చాలా ఇంటర్ప్రిటేషన్స్ ఉన్నాయి, ఇంకా దాని మ్యాథమెటిక్స్ చాలా క్రియేటివ్ గా ఉన్నాయి, అది నాకు అర్థం కాదు. సో ఐ వుడ్ రాదర్ ఫోకస్ ఆన్ వాట్ వీ కెన్ డూ హియర్ ఇన్ ద స్టేట్. అండ్ అయిపోయిన లాక్డౌన్ ది కరోనా వైరస్ వస్తుందని సెంట్రల్ గవర్నమెంట్ కి తెలియదు, స్టేట్ గవర్నమెంట్ కి తెలియదు, మాకు తెలియదు. సో నోబడి ఈస్ ప్రిపేర్డ్ ఫర్ ఇట్, సో నోబడి ఈస్ టు బ్లేమ్. నౌ మై వ్యూ పాయింట్ ఈస్ హౌ డు వి పిక్ అప్ అండ్ గో ఫ్రమ్ హియర్. రైట్, యునో కమింగ్ 12 months ఆర్ గోయింగ్ టు బి చాలా డిఫికల్ట్, వచ్చే 1 year చాలా డిఫికల్ట్ గా ఉంటుంది. ఇప్పటి నుంచి మనం ఎట్లా ముందుకు వెళ్ళొచ్చు, మన ఎంప్లాయీస్ ఎంప్లాయ్మెంట్ ఎట్లా సెక్యూర్ చేయొచ్చు, ఎకనామిక్ మషీన్ ఎట్లా నడవచ్చు, దీని మీద మనం ఇప్పుడు కొంచెం ఆలోచించాలి. నన్ను అడిగితే ఫస్ట్ టు ద స్టేట్ గవర్నమెంట్ మై రిక్వెస్ట్ వుడ్ బి టు ఫస్ట్ రికగ్నైజ్ అస్. సో ఫార్ వీ హ్యావ్ నాట్ బీన్ రికగ్నైజ్డ్. మా ఇండస్ట్రీ గురించి సెంట్రల్ గవర్నమెంట్ నుంచి లేదు, స్టేట్ గవర్నమెంట్ నుంచి స్పెసిఫిక్ రికగ్నిషన్ ఎక్కడ రాలేదు. రికగ్నిషన్ యాజ్ వాట్? సెకండ్ ఇస్ ఇండస్ట్రీ రికగ్నిషన్ యాజ్ వి ఆర్ యాజ్ ఇన్ వి ఎగ్జిస్ట్ అండ్ వి ఎంప్లాయ్ సో మెనీ పీపుల్. రైట్, ఓకే. యు నో జస్ట్ ఈవెన్ ఇఫ్ ఇట్ ఇస్ నాట్ క్లాసిఫికేషన్, అక్నాలెడ్జ్ ద ప్రాబ్లమ్ దట్ వి ఆర్ దేర్. సెకండ్ ఇస్ సంపత్ గారి ఎస్ఓపి, యు నో లాట్ ఆఫ్ ఐ థింక్ చాలా వరకు గవర్నమెంట్ ఎందుకు ఫుడ్ బిజినెస్ గురించి ఎక్కువ మాట్లాడట్లేదు, ఎక్కువ పుష్ చేయట్లేదు అంటే ఇట్ ఫుడ్ ఇస్ సెన్సిటివ్, ఇట్స్ అ సెన్సిటివ్ టాపిక్.
Going to a restaurant, going to a store that sells sweets or bakery products is sensitive because akkada entha mandu untaru etla dine in chestaru anni konjam tricky issues. So manam aa sensitivity ni dooram chesi maato partner cheyandi. మా టీమ్ చాలా స్ట్రాంగ్ ఎస్ఓపీస్ రాసేసుకుని రెడీగా ఉన్నాం. రీటైల్ లెవెల్లో ఎట్లా మేనేజ్ చేయొచ్చు మనుషుల్ని, కస్టమర్ సేఫ్టీ ఎంత ఇంపార్టెంట్, మాకు మా ఎంప్లాయీస్ గురించి భయం అంత ఎక్కువ ఉంది. సో మా ఎంప్లాయీస్ ని ఎట్లా సేఫ్ గార్డ్ చేసుకోవాలి, ఇవన్నీ పనులు మేము చేసుకుని పెట్టుకున్నాం. ఐ ఇన్వైట్ ఎనీ గవర్నమెంట్ అథారిటీ ఇన్ దిస్ ఫీల్డ్ టు ఈమెయిల్ అస్. వీఆర్ హ్యాపీ టు మేక్ అవర్ ఎస్ఓపీస్ పబ్లిక్ ఫర్ ఆల్ ప్లేయర్స్ and happy to have a discussion. My email is chaitanya@almondhouse.com. Then after that, help us become stronger, you know, strengthen us. It's an uncertain future. There's only one way to strengthen us. Please create clarity. Ippudu maaku clarity leka memo oka desk nunchi inko desk, for example central government notifications prakaram, we come under Almond House, for example. We are making pav, we are making bread, we are making nutritional dairy products. We have started ready-to-eat, ready-to-cook products. Right. Gani, idanta ground level lo enforcers ki, implementers ki teliyadu. Andukani clarity iyandi. Clarity iste chala varaku efficiency save avutadi. అండ్ మై నంబర్ వన్ ఆర్గ్యుమెంట్ ఇస్ ఈ సంపత్ గారు చెప్పినట్టు ఈ కరోనా వైరస్ ఎక్కడికి వెళ్ళిపోవట్లేదు. ఇట్స్ వీ హ్యావ్ టు లెర్న్ టు లివ్ విత్ ఇట్ అండ్ దిస్ ఇస్ ఫర్ ద ఇండెఫినెట్ నియర్ ఫ్యూచర్. సో హౌ డు వీ లెర్న్ టు లివ్ విత్ ఇట్ యాజ్ బిజినెసెస్? మేము ఆపరేట్ చేస్తే మేము ఇవాల్వ్ అవుతాము, మా కొత్త ప్రాసెసెస్ మేము అర్థం చేసుకోగలుగుతాము, ఎట్లా చెయ్యాలి, ఎట్లా దీంతో ముందుకు వెళ్ళాలి అని. మనం ఆపరేట్ అవ్వకుండా, లేకపోతే ఆపరేట్ అవ్వచ్చా అవ్వకూడదా అనే క్లారిటీ లేకుండా కూర్చుని ఉంటే ఫుడ్ బిజినెస్ లో సడన్ గా ఆన్ సడన్ గా ఆఫ్ చేయలేము. సడన్ గా ఆఫ్ చేస్తే చాలా స్టాక్స్ వేస్ట్ అవుతాయి, చాలా ఫుడ్ వేస్టేజ్ అవుతుంది, అది చాలా బాధాకరం. మనం దీని గురించి ఆబ్జెక్టివ్ గా ఆలోచించి మేబీ ఫేజ్ వైజ్ స్టార్ట్ చేయటము. ఎట్లా మేము, సందీప్ ఉన్నాడు ఇక్కడ, సందీప్ వర్క్స్ వెరీ క్లోజ్లీ ఆన్ ఫుడ్ సేఫ్టీ. నాకేదన్నా డౌట్ వస్తే నేను ఆయన అడుగుతాను. సో ఇట్ మాతో ఒకసారి కూర్చొని మేము ఏమేమి పని చేస్తున్నాము, దీన్ని ఎట్లా ఆపరేషనలైజ్ చేయొచ్చు, మేము ఆపరేషన్. సో ప్రభుత్వం మిమ్మల్ని కన్సల్ట్ చేయటం అత్యవసరం అని మీరు అనుకుంటున్నారు? ఇగ్నోర్ చేయకపోతే ఇంకా ఏ పాలసీ మీద సైలెంట్ గా ఉండకపోతే చాలండి. రైట్, ఓకే. మనం సైలెన్స్ లో క్రష్ అయిపోతున్నాం. రైట్, మీరు అడుగుతుంది ఏంటంటే మమ్మల్ని కన్సల్ట్ చేయండి, మేము వీఆర్ రెడీ టు గివ్ లాట్ ఆఫ్ అడ్వైస్ అండ్ ది వే గోయింగ్ ఫార్వర్డ్ ఎలాంటివి చేయాలనేది మీరు చెప్తున్న అవసరం. సో సందీప్ గారు ఏమిటి, మీరు ఇప్పుడే మన చైతన్య గారు చెప్తున్నట్లుగా ఫుడ్ సేఫ్టీ, ఫుడ్ దీనిలో చాలా ఎక్స్పర్ట్ అని చెప్తున్నారు. సో ఒకవేళ మనం ఒక రిస్ట్రిక్టెడ్ ఎన్విరాన్మెంట్లో కనుక మీ బిజినెసెస్ పనిచేయాల్సి వస్తే, రేపు మార్నింగ్ సే 8 to 5 వరకే పనిచేయండి, లేకపోతే ఫలానా రోజులు పనిచేయొద్దు, ఇంతమంది కంటే ఎక్కువ మంది మీ లోపలికి రానివద్దు, ఇలాంటి రిస్ట్రిక్షన్స్ అన్నీ పెట్టి ఆ రిస్ట్రిక్టెడ్ ఎన్విరాన్మెంట్లో కనుక మిమ్మల్ని పెడితే కొంతమందికి అది చాలా నష్టదాయకంగా కూడా కావచ్చు. సో అంత రిస్ట్రిక్టెడ్ ఎన్విరాన్మెంట్లో మీ బిజినెసెస్ రియల్గా వర్కౌట్ అవుతాయా, అసలు పనిచేయగలుగుతాయా? ఒకటి నష్టము ప్రాఫిట్ అనేది పక్కన పెడితే మనం ఫుడ్ ప్రాసెసింగ్ లో ఫస్ట్ సేఫ్టీ మెజర్స్ ఎలా తీసుకుంటున్నాం అనేది చాలా ఇంపార్టెంట్. అది చిన్న ఆర్గనైజేషన్ పెద్ద ఆర్గనైజేషన్ ఆ తర్వాత ఇట్ ఇస్ ఫస్ట్ నౌ ప్రయారిటీ సేఫ్టీ. అర్లియర్ ఇట్ వాస్ టేస్ట్ ఆర్ ఫ్రెష్నెస్ ఆర్ ప్రైస్ వాట్ ఎవర్ ద పారామీటర్స్, మనం మెజర్ చేసే పారామీటర్స్ చాలా వేరు. బట్ ఈ రోజు మోస్ట్ ఇంపార్టెంట్ ఇస్ సేఫ్టీ. ఇట్ ఈస్ బోత్ ఆ చైతన్య సార్, ఇట్ ఈస్ ఎంప్లాయీస్ అండ్ ద కస్టమర్స్ బోత్ ఎలా చేస్తాం అనేది. మనం ఈ డిజిటలైజేషన్ ఎంత వరకు చేసినా కన్స్యూమర్ బిహేవియర్ ఇస్ వెరీ ఇంపార్టెంట్ అండ్ హౌ వీ కెన్ కన్విన్స్ దెమ్. మేము ఎన్ని మన సంపత్ గారు చెప్పినట్టు ఎస్ఓపీస్ చేస్తున్నాము, అన్ని చేసినాము, ఇండస్ట్రీ కోసం అన్ని చేస్తున్నాము. దాన్ని ఎలా మేము ఇంప్లిమెంట్ చేయాలి అంటే ఫస్ట్ ఆఫ్ ఆల్ మేము ఆపరేషన్స్ లోకి వస్తే వీ విల్ టెస్ట్ అండ్ బేసికల్లీ వరల్డ్ మొత్తం ఇది కొత్త, వరల్డ్ లో ఉన్న రెస్టారెంట్స్ కూడా ఇది కొత్త ఎస్ఓపీస్ అండి ఇవన్నీ. సో ఎస్ఓపీస్ ఒక నెలలో అయిపోయి, 2 నెలలో అయిపోయి, ఇట్ విల్ టేక్ టైమ్. దాన్ని మళ్ళీ మేము రివ్యూ చేసుకొని రిఫైన్ చేసుకొని వీ హ్యావ్ టు లాంచ్ అగైన్.
సో ఆ ప్రాసెస్ లో ఫస్ట్ మీ ఆపరేషన్స్ తో వస్తే యూ విల్ ట్రై టు పుట్ ఆల్ ద ఎఫర్ట్స్ వాట్ వీ హావ్ డన్ ఇన్ దిస్ లాక్ డౌన్ అండ్ మేక్ ష్యూర్ వీఆర్ గివింగ్ వెరీ సేఫ్ ఫుడ్ అండి అండ్ ఐఎస్ఓ 22000 కానివ్వండి మీరు ఏ పారామీటర్స్ ఎఫ్ఎస్ఎస్ఏ గైడ్ లైన్స్ కానివ్వండి అన్ని గైడ్ లైన్స్ వీఆర్ రెడీ మన మన మొత్తం కమిటీ కానీ మన అసోసియేషన్ మొత్తం ఫామ్ చేశారు అందరూ షేర్ చేస్తున్నారు ఇండస్ట్రీలో వెరీ ఓపెన్ ఎస్ఓపిస్ సో మీ కన్సల్టెన్సీ అంటే మన గవర్నమెంట్ వాళ్ళకున్న గైడ్ లైన్స్ బట్టి మాకున్న గ్రౌండ్ ఎక్స్పీరియన్స్ బట్టి రెండు కోరిలేట్ చేసి చేస్తే ఇట్ ఈస్ మోర్ సేఫర్ అనే పాయింట్ మీద మేము స్ట్రెస్ చేస్తున్నామండి దట్ ఈస్ మోర్ ఇంపార్టెంట్ ఓకే సేఫ్టీ గురించి అన్నారు మీరు లాస్ట్ టైం చలపతరావు కూడా ఇదే చెప్పారు సేఫ్టీ ఈజ్ ది మోస్ట్ అండ్ డైన్ ఇన్ ఫెసిలిటీని కొద్ది రోజులు మనం వాయిదా వేయటం కూడా మంచిది అన్నట్లుగా ఆయన రికమెండ్ చేయడం ఆయన అంటే జరిగింది సో ఎంతవరకు సో డైన్ ఇన్ ఫెసిలిటీ ఇప్పుడైతే అంటే ఫర్ సేఫ్టీ రీజన్స్ ఇట్ ఇస్ మోర్ ఆఫ్ టేక్ అవే అండి బట్ మీరు బయట కంట్రీస్ లో చూస్తే డైన్ ఇన్ కూడా స్టార్ట్ అయింది విత్ లాట్ ఆఫ్ అదర్ పారామీటర్స్ డివిజన్స్ ఇన్ టేబుల్స్ లో కానివ్వండి పార్టీషన్స్ చేసేసారు టేబుల్స్ లో లేదా ఒక ప్లాస్టిక్ ఫోమ్ పెట్టి వాళ్ళు ఓవర్ కవర్ చేశారు కస్టమర్స్ కి ఎక్కడ కాంటాక్ట్ లేకుండా ఇవన్నీ చేస్తా ఉన్నారు లాస్ట్ వన్ మంత్ గా చూస్తా ఉన్నాం బట్ ప్రస్తుతానికి మన ఫస్ట్ ఫేజ్ అట్లీస్ట్ వీ వాంట్ గో విత్ టేక్ అవేస్ సెంట్రల్ గవర్నమెంట్ ఇచ్చిన గైడ్ లైన్స్ ప్రకారం టేక్ అవేస్ ఒకటి ఫస్ట్ చేయండి అనే పరిస్థితిలో వీ విల్ ఆల్సో లర్న్ ఫ్రమ్ దట్ అనే స్టేజ్ లో వాళ్ళు ఇస్తున్నా ఉన్నారు సో ఆ టేక్ అవేస్ అట్లీస్ట్ మనకు స్టార్ట్ అయినా వీ విల్ హ్యావ్ లాట్ ఆఫ్ రిలీఫ్ ఫర్ నౌ రైట్ సో సంపత్ గారు ఏంటి టేక్ అవేస్ తో స్టార్ట్ చేయడం మంచిది కొంత రోజులు డైనింగ్ ని వాయిదా వేయడం మంచిది అనేది కొంతమంది అభిప్రాయం అది నేను ఆ పాయింట్కి వస్తాను సార్ ఈ ప్యానలిస్ట్ ఇప్పుడు దాకా చెప్పిన ఫుడ్ సేఫ్టీ గురించి రెండు చిన్న మాటలు చెప్పేసి సందీపూర్ చైతన్య అనూర్ వీళ్ళందరూ చెప్పినట్టు వేరే దేశాల్లో ఆల్రెడీ టెక్నాలజీని వాడుకోవటం కానివ్వు ఇప్పుడు సోషల్ డిస్టెన్సింగ్స్ కింద ఒక 4-seater టేబుల్లో ఇద్దరే కూర్చోవటం రెండు మ్యానిక్విన్స్ని పెడతాం లేదా రెండు స్టఫ్ డాల్స్ని పెట్టి రెస్టారెంట్ కూడా ఖాళీగా ఉండకుండా చేయటం అనేది చాలా ప్రొసీజర్స్ ఉన్నాయి అవన్నీ ఫేస్ మేనర్లో వస్తాం సార్ సెకండ్ థింగ్ చైతన్య చెప్పినట్టు ఈ గవర్నమెంట్లో హ్యాండ్ టు హ్యాండ్ పెట్టుకుని కొంతమంది కమిటీ మెంబర్స్ని అసోసియేషన్స్ నుంచి కూడా పెట్టుకుని పాలసీస్ తయారు చేయడం ఈరోజు కొత్త కాదు సార్ మనకు స్టార్ హోటల్స్కి క్లాసిఫికేషన్ కమిటీస్ అని ఉంటాయి అసోసియేషన్ నుంచి ఒక ఇద్దరు మెంబర్స్ వెళ్తారు టూరిజం నుంచి ఇద్దరు వస్తారు సో ఏంటంటే వాటికి క్లాసిఫికేషన్ అవుద్ది మాకు మేము అనుకున్న ప్రాక్టికాలిటీ అనేది చెప్పుకోవటం జరుగుతుంది అండ్ మేము వీఆర్ వెరీ లక్కీ దట్ మాకు ఇక్కడ యంగ్ లీడర్షిప్ కూడా ఉంది కాబట్టి మన మున్సిపల్ అడ్మినిస్ట్రేషన్ మినిస్టర్ గారు దుబాయ్ సింగపూర్ ఎక్కడైతే టూరిజం జరుగుతుందో ఆ మోడల్స్ ఎంచుకొచ్చి మమ్మల్ని కూడా వాళ్ళతో హ్యాండ్ ఇన్ హ్యాండ్ పెట్టుకుని లాస్ట్ టైం గోపి చెప్తున్నారు మనం మరొక బ్యాంకాక్ లాగా మరొక థాయిలాండ్ క్యాపిటల్ లాగా మనం హైదరాబాద్ కూడా తయారు 100% అండి ఎందుకంటే అసలు యాక్చువల్గా మనం ఇంకా ఇప్పుడిప్పుడే ముందుకు వెళ్ళిపోతున్నాం ఈ లోపల బ్రేక్ వచ్చింది కానీ వైరస్ వలన యాక్చువల్గా మనకి ఢిల్లీ అవనివ్వండి సింగపూర్ అవనివ్వండి దుబాయ్ అవనివ్వండి బాంబే అవనివ్వండి ఈ హబ్స్ లాగా ఫుడ్ మాల్స్ లాగా పెడుతున్నారు మీరు టోలీ చౌకీకి వెళ్తే అనార్గనైజ్డ్గా ఉంటుంది కానీ దేర్ ఇస్ అ స్మాల్ ఇండిపెండెంట్ ప్లేస్ మార్కెట్ ఉంటుంది అట్లా పెట్టుకుని కొంచెం లార్జర్ థింగ్ న్యూ డెఫినేషన్స్ న్యూ రూల్స్ పెట్టి ఈ మెయిన్ వీటన్నిటిని తీసుకొస్తే గవర్నమెంట్స్ కూడా టూరిజం అట్రాక్ట్ చేసినట్టు అవుతుంది అట్ ద సేమ్ టైం మీరు అన్నట్టు ఒక చోట అట్లా ఉండటం వల్ల కూడా ఫుడ్ సేఫ్టీ స్టాండర్డ్స్ వాళ్ళ కంట్రోల్లో కూడా ఉంటాయండి ఓకే సో అంటే మళ్ళీ అదే ప్రశ్నకు వస్తాను సే మీరు అన్నట్లుగా సోషల్ డిస్టెన్సింగ్ ఫాలో అవుతూ ఇప్పుడు మీరు 100 పట్టే దగ్గర మీకున్న స్పేస్లో 25 అలో చేస్తారు సో ఆ 25 మీరు 2 వాళ్ళు ఎలాగో వచ్చిన వాళ్ళు గంటన్నర 2 టైం పాస్ చేస్తే టైం స్పెండ్ చేయటం అనేది పరిపాటి సో అంటే కానీ అటువంటి రిస్ట్రిక్టెడ్ ఎన్విరాన్మెంట్లో మీ బిజినెస్ వర్కౌట్ అవుతున్నారు డెఫినెట్గా మన ఓవర్ హెడ్స్ అనేది పెంచుకుంటాం జరిగిందండి ఈ ఇప్పుడు మనం స్పైసీ వెన్ 20 అయింది చైతన్య వాళ్ళు 35-40 సంవత్సరాలు ఏం చేస్తున్నారు అట్ట పెద్ద పెద్ద రెస్టారెంట్స్ పెద్ద పెద్ద అవుట్లెట్స్ బ్లూ ఫాక్స్ మినర్ వైట్ అండ్ పెద్ద లెజెండరీ బ్రాండ్స్ ఉన్నాయి వాళ్ళు ఒక 50-40 ఏళ్ళు నుంచి చేసుకుంటూ వస్తున్నారు మనతో ట్రావెల్ అవుతున్న కోర్ స్టాఫ్కి మనం 1,000 రూపాయలు ఇచ్చే జీతగాడు ఈరోజు 70,000-60,000 ఒక సాఫ్ట్వేర్ ఇంజనీర్ లా సంపాదించే వాళ్ళు ఉన్నారు వాళ్ళందరూ మినిమం వేజెస్ లోకి రారు అట్లాగే రెంటల్స్ కూడా మనకి లొకేషన్ అడ్వాంటేజ్ అని చెప్పి రెంటల్స్ పెంచుకుంటూ వెళ్ళింది ఫుడ్ కాస్ట్ అంటారా మన సేల్ బట్టే ఫుడ్ కాస్ట్ తగ్గే అవకాశం లేదు కదా ఇప్పుడు అంటే ఒకటి ఏంటంటే సార్ రెంటల్ డెఫినెట్ గా ఓనర్ కి కూడా ఒక బర్డెనే మేము ఇవ్వకపోతే ఆయన ఏదో లోన్ మీద ఉంటారు వాళ్ళు కూడా కట్టుకోలేని పొజిషన్ ఇప్పుడు ఒక డిఫర్మెంట్ క్లాస్ అనేది వచ్చింది కాబట్టి మేబీ గవర్నమెంట్ ఇంకొంచెం స్టెప్ అహెడ్ వేసి మా హోటల్స్ రెస్టారెంట్లో లేకపోతే ఇట్లాంటి బాగా హిట్ అయిన సంస్థలు ఏవైతే ఉన్నాయో వాటిని రికగ్నైజ్ చేసి వీళ్ళకి రెంట్ ఇచ్చి బతికించాలంటే కనుక మీ క్యాపిటల్ గెయిన్స్ తగ్గిస్తాం అట్లాంటివి ఏమని ఇస్తే వాళ్ళు క్యాలిక్యులేషన్లో ఏదో చేసి రిలేషన్షిప్ డెంట్ అవ్వకుండా వాళ్ళకి మేము ఇంపార్టెంట్ మాకు లొకేషన్ ఇంపార్టెంట్
అట్లా హ్యాండ్ ఇన్ హ్యాండ్ చేసుకుంటే వెళ్తే వాళ్ళకి నొప్పి లేకుండా మాకు నొప్పి లేకుండా వెళ్తుందని మా సజెషన్. రకరకాలుగా అవుతున్నాయి సార్. ఇప్పుడు మేము ఎట్లా అయితే అసోసియేషన్ ఎంతవరకు ఇంప్లిమెంట్ చేసే అవకాశం ఉందండి? అది అది ప్రాక్టికల్గా ఇంప్లిమెంట్ చేయగలుగుతాం నాకు అనుమానమే. కానీ నాకు తెలిసి అయితే ఒకళ్ళకొకళ్ళు మాట్లాడుకుని ఇండివిజువల్ కెపాసిటీల్లో రిలేషన్షిప్స్ డెంట్ అవ్వకుండా ముందుకెళ్తేనే బాగుంటుందని నా ఇదండి. ఓకే, ఇప్పుడు మీరు సీటింగ్ కెపాసిటీ గురించి అంటున్నారు. మేమందరం రోజు మాట్లాడుకునేది అదే. లాక్డౌన్ అయిన కాడి నుంచి ఇప్పుడు దాకా టేక్అవే స్టార్ట్ చేస్తాం. మైగ్రెంట్స్ వెళ్ళిపోయారు, మనకి ఉన్న స్టాఫ్ కూడా తగ్గిపోయింది. నెక్స్ట్ ఏంటి లోపలికి వచ్చేది? అసలు ముందు మెషిన్ రన్ అవటం మొదలు పెడితే మెయింటెనెన్స్లోకి చిన్నంగా చేసుకుని వెళ్తాం. మేమైతే ఒక 6-7 నెలలు బర్న్ చేయడానికి. సో ఏం చేసినా ఫేజ్ వైజ్ చేయాల్సిందే అంతే. కానీ అలాగే మొదట్లో కొద్దిగా మీరు నష్టానికి కూడా సిద్ధపడి వ్యాపారం దిగాలండి. ఏ వ్యాపారమైనా అంతే కదా. ఓకే, సో నార్మల్గా ఫుడ్ ప్లేస్ అంటే చాలా సెంటిమెంటల్ వాల్యూ ఉంటుంది, ఎన్నో ఫన్ టైమ్స్ ఉంటాయి అక్కడ. సో ఇంట్లో ఆ ఫన్ టైం మనం ఎన్ని అరేంజ్మెంట్లు చేస్తున్నా రాదు. 0:40 వెళ్తేనే ఆ ఫన్ టైం అనేది దొరుకుతుంది. కాబట్టి ఎక్కువ మంది రిపీటెడ్గా మీకు కస్టమర్స్ వస్తూ ఉంటారు. సో ఆ ఫన్ టైం మళ్ళీ మీకు తిరిగి వస్తుంది, మీ ఇండస్ట్రీకి మంచి రోజులు వస్తాయని మీరు అనుకుంటున్నారు? అనురు వస్తాయండి. కానీ ఐ థింక్ ఇప్పుడు ఇప్పుడు ఈలోగా మీరు ఎటువంటి ప్రిపేర్నెస్ మీకు అవసరం వ్యాపార పరంగా? ఇప్పుడు మీ ఫస్ట్ పార్ట్ మీద ఆన్సర్ చేయడానికి, ఇప్పుడున్న పరిస్థితి ప్రకారం చూస్తే మనకి యాక్చువల్లీ ప్రిడిక్ట్ చేయలేమండి ఎప్పుడు వస్తుందో అది. అది 6 మంత్స్ కావచ్చు, 12 మంత్స్ కావచ్చు, కుడ్ బి లాంగర్ టిల్ ఇట్ గోస్ బ్యాక్ టు నార్మల్. ఇప్పుడు మనం ఎప్పుడైతే మనల్ని అలౌ చేస్తారో మనకు తెలియదు ఎప్పుడో. ఫర్ డైనింగ్ వీ నంబర్ ఆఫ్ స్టెప్స్ హ్యావ్ టు బి టేకెన్. అంటే మనము ఫ్రమ్ కస్టమర్ ఎప్పుడైతే ఎంటర్ అవుతారో అప్పటి నుండి టచ్ పాయింట్స్ ఏంటివి, వేర్ పాసిబిలీ ఇన్ఫెక్షన్ కావచ్చు, ఇవన్నీ అనేటి ఎవ్రీథింగ్ వీ హ్యావ్ థాట్ త్రూ. వీఆర్ సిట్టింగ్ డౌన్ అండ్ ఫిగరింగ్ అవుట్ ఎట్లా మనం మినిమైజ్ చేయాలి, శానిటైజ్ ఎట్లా చేయాలి. ఆల్రెడీ డిపార్ట్మెంట్ ఆఫ్ మినిస్ట్రీ ఆఫ్ హోమ్ అఫేర్స్ నుంచి దర్ ఇస్ అ సెట్ ఆఫ్ గైడ్ లైన్స్, అంటే డిసిన్ఫెక్షన్ ఎట్లా చేయాలి ఆఫ్ ది ఆఫీస్ స్పేసెస్, ఆఫ్ ఫ్లోర్స్, ఆఫ్ యునో టాయిలెట్ ఫెసిలిటీస్, ఇవన్నీ. సో ఆల్ ఆఫ్ దోస్ హ్యావ్ టు బి టేకెన్ అకౌంట్. ఐ థింక్ ఇప్పుడు మనం ఒక డిస్కషన్ జరిగింది ఆల్రెడీ టచ్లెస్ ఆర్డరింగ్. సో కాంటాక్ట్లెస్ మెన్యూస్ కూడా కాంటాక్ట్లెస్ మెన్యూస్ ని మనం డిసిన్ఫెక్ట్ చేయలేమండి కాన్స్టెంట్ గా బిట్వీన్ టేబుల్స్. ఐ థింక్ అది ఆఫ్టర్ యువర్ ఓన్ సెల్ ఫోన్స్ ఐ థింక్ ఈ మెన్యూస్ అనేది ఇట్స్ అ వెరీ దిస్ థింగ్ ఫర్ జర్మ్స్. సో ఆ మెన్యూస్ తీసేయడము, ఈ టచ్ పాయింట్స్ ఎట్లా మినిమైజ్ చేయాలి. సో గెట్ ఇన్ టు దిస్. ఇంకోటి మా దాంట్లో మైక్రోబ్రూరీ అంటే యాక్చువల్లీ బియర్ మీకు తెలుసో తెలియదో కానీ ఫర్ థౌజండ్స్ ఆఫ్ ఇయర్ బియర్ వాజ్ ఆల్వేస్ కన్సిడర్డ్ సేఫర్ టు డ్రింక్ దెన్ వాటర్ ప్లేగ్ ఉన్నప్పుడు. ఎందుకంటే బాయిల్ చేస్తారు, వాళ్ళకి తెలియదు అప్పుడు ఎందుకు సేఫ్ అనేది, జర్మ్స్ వాళ్ళకి తెలియదు. కానీ బియర్ తాగితే బతుకుతాం కానీ వాటర్ తాగితే బతకమని తెలుసు వాళ్ళకి. సో దిస్ హెస్ బీన్ దేర్ ఫర్ అ లాంగ్ టైం. ఇప్పుడు కూడా అబ్సల్యూట్లీ ఉందండి. కిల్ కరోనా విత్ బీర్ అంటారు. అంటే ఇప్పుడు ఏంటంటే అండి, ఇట్ ఈస్ యూ కెనాట్ విత్ ద బియర్ యూ కెనాట్. కానీ వీక్ లింక్స్ ఏంటివి అనేది ఎలిమినేట్ చేయాలి మనం. స్టాఫ్ ఎక్కడైతే టచ్ పాయింట్స్ ఉంటాయో, తర్వాత మనం సర్వ్ చేస్తారు అండ్ గ్లాస్ వేర్ అది డిస్కస్ చేసినట్టు ఎట్లా వాష్ చేస్తున్నారు, ఇవన్నీ ఆ వీక్ లింక్స్ హ్యావ్ టు బి ఎలిమినేటెడ్ అండి. ఫర్ ఇట్ టు బి టోటలీ ప్రాసెసెస్ ఉన్నాయి. కనీసం చాలా ప్రాసెసెస్. ఇఫ్ యు ఐడెంటిఫై అట్లీస్ట్ ఒక 15-20 ప్రాసెసెస్ ఉంటాయి ఇన్ ఎనీ ఈ ట్రీ. కరెక్ట్. కానీ ఇప్పుడు మీరు అన్నట్టు ఇప్పుడు మోర్ దెన్ ఎక్స్పీరియన్స్, మోర్ దెన్ బియర్ ఆర్ వాట్ ఎవర్ ఇట్ ఇస్, ద సేఫ్టీ ఇస్ పారమౌంట్ అండి. సేఫ్టీ ఇఫ్ యూ కెనాట్ టేక్ కేర్ ఆఫ్ కస్టమర్స్ రారు. సో దట్ విల్ హ్యావ్ టు బి అది నాన్ నెగోషియబుల్ మనకి. ఇప్పుడు మనం అది అబ్సల్యూట్లీ ఇంప్లిమెంట్ చేయాల్సిందే. సో మీ ఇండస్ట్రీ నుంచి, పబ్స్ బార్స్ రెస్టారెంట్స్ మీ ఇండస్ట్రీ నుంచి మీరు ఏం కోరుకుంటున్నారు ప్రభుత్వం నుంచి? అంటే మేము అడిగేదండి, ఆల్రెడీ వీఆర్ ఆస్కింగ్ మైక్రో బ్రూయర్స్ని యూ ఒకటేమో వీఆర్ ఆల్రెడీ అ రెస్టారెంట్ అండ్ బార్ అండి, బట్ ఆల్సో గివ్ అస్ రికగ్నిషన్ సెపరేట్లీ యాజ్ అ మైక్రో బ్రూరీ ఇండస్ట్రీ అని రిక్వెస్ట్ చేస్తున్నాం మేము. ఎందుకు అని అంటే అలౌ అస్ టేక్ అవే ఆర్ అలౌ అస్ టు డూ కెగ్గింగ్ ఆర్ బాట్లింగ్ అంటే ఆన్ పార్ విత్ బ్రూయింగ్ ఇండస్ట్రీ. మాకు కొంచెం లిబరలైజేషన్ ఏదైతే ఇప్పుడు సెంట్రల్ గవర్నమెంట్ హ్యాస్ అనౌన్స్డ్ ఏ నంబర్ ఆఫ్ లిబరలైజేషన్ యూనో ప్రైవేటైజేషన్ ఫర్ ఇండస్ట్రీస్ ఆన్ ద సేమ్ వే మాది కూడా కొంచెం లిబరలైజ్ చేయండి. Why not your craft beer? Just instead of premises, mammalni, we are anyway limited to 1,000 liters per day, andi. According to the rules of the excise department, we cannot manufacture more than 1,000 liters per day. I see. Which is minuscule compared to brewing industry where they are making millions of liters. So, mem anedi, it is a very small and mem, adi first lo annatu, it is a very local consumption. So, it might be within area, maybe a certain part of crowd which will come in. So, we are asking for ee liberalize cheyandi mammalni, allow us to increase our revenue especially at the time ipudu only when takeaway is allowed. Ipudu manaki dine in lenappudu at least allow us to make those revenues so ma overheads cover aitadu. Okay,
సో చైతన్య గారు చెప్పండి, ఇండస్ట్రీ సర్వైవ్ కావాలి, ఓకే సేఫ్టీ ఫాలో అవుదాం, అన్ని స్టాండర్డ్స్ని ఫాలో అవుదాం, ఎస్ఓపీస్ ఫాలో అవుదాం, అన్నీ మీ వైపు నుంచి అన్నీ చేస్తారని అనుకుంటే ఎంతవరకు ఇండస్ట్రీ ఇప్పుడున్న ఇప్పుడు రాబోయే ఈ పీరియడ్లో క్రైసిస్ పీరియడ్లో వాష్అవుట్ అయిపోతుంది? సేఫ్ 10%, 20%, 30% ఆర్ 40%, ఎంతమంది ప్లేయర్స్ ఎగిరిపోతారు, ఎంతమంది ఉంటారనేది టైం ఓన్లీ కెన్ టెల్. బట్ సాధ్యమైనంత ఎక్కువ మందిని బ్రతికించుకోవాలంటే మీరు ఎటువంటి సూచనలు ఇస్తున్నారు? My single point suggestion is that this crisis manaki andarki ayyindi, government ki ayyindi, maa kuda ayyindi. Yes. So we need to partner today more than ever. Mm-hmm. We both government and businesses have the same goal. We have to get the economic machine running, economy nadvali, సేఫ్ గా నడవాలి. మన దానికి పార్ట్నర్షిప్ అవసరము. మాట్లాడుకుని బోత్ పార్టీస్ అసోసియేషన్స్ తో అన్నా బిజినెసెస్ తో అన్నా మాట్లాడుకుని డిసిషన్స్ తీసుకుంటే లాంగ్ టర్మ్ బెనిఫిట్ కనిపిస్తుంది. మీరు అన్నట్టు చాలా బిజినెసెస్ అండర్ వెళ్తాయి అనే చాలా ఎస్టిమేట్స్ వస్తున్నాయి. ఎన్ఆర్ఏఐ చాలా అసోసియేషన్స్ 40%, 50%, సమ్ హ్యాస్ హై యాస్ 70%. కొన్ని కొన్ని పెద్ద బ్రాండ్లు అసలు కంప్లీట్ గా పోతాయి, మేము మూసేసుకుంటాం అని కూడా చెప్తున్నారు. సో అంత సివియర్ సిచువేషన్ పాసిబిలిటీ అండి. ఇట్స్ అ పాసిబిలిటీ అండి. కానీ అగైన్ నా అభిప్రాయం ఏంటంటే పాస్ట్ లో ఏమైందో దట్ ఈస్ నాట్ అ బెంచ్ మార్క్ ఫర్ ద ఫ్యూచర్. రైట్. మనం పాస్ట్ లో ఎట్లా ఆపరేట్ చేసుకున్నాము, ఏ స్కేల్లో ఆపరేట్ చేసుకున్నాము, అదే ఎమ్మటే మనకు కావాలని ఎగబడటం కరెక్ట్ కాదు. ఓకే. మన ఫ్యూచరే మారిపోయింది, మన వేరియబుల్స్ మారిపోయాయి, మన ఎన్వైర్న్మెంట్ మారిపోయింది. మనం ఇప్పుడు దీని కొత్త ఎన్వైర్న్మెంట్ కి అడాప్ట్ అవ్వాలి. అడాప్ట్ ఇండిపెండెంట్ గా అవ్వలేము. రెగ్యులేటర్స్, గవర్నమెంట్ అండ్ బిజినెసెస్ కలిసి ఇది ఎట్లా ముందుకు తీసుకెళ్ళాలి, హౌ ఎవ్రీ ప్రాబ్లమ్ హ్యాస్ అ సొల్యూషన్. రైట్. సో డైలాగ్ అనేది మీరు చెప్తున్న సింగిల్ పాయింట్ సొల్యూషన్. సో సందీప్ గారు మీరేం చెప్తారు, ఎటువంటి ఇప్పుడు చైతన్య గారు చెప్పినట్లుగా వాట్స్ యువర్ వన్ పాయింట్ సొల్యూషన్? అఫ్ కోర్స్ వన్ పాయింట్ అయిపోయేది కాదు, ఇట్స్ ఎ మేజర్ క్రైసిస్, ఇట్స్ ఎ బిగ్ ప్రాబ్లమ్. కాకపోతే వన్ సింగిల్ బిగ్గెస్ట్ పాయింట్ దట్ యూ వుడ్ లైక్ టు హైలైట్? Biggest point is hand holding andi from the government, what we are expecting right now in terms of our employees, our operational issues or anything. Slight hands up, hand holding mem adugutunamu, major ga ante the minor hand holding adugutunamu. That is what is single point. Meer annattu aa percentage pencharaniki aa hand holding unte manam evaithe restaurant meer annaro ban chestaru ani vallandaru kuda operate cheyagalugutaru. Aa koncham hand holding unte maaku ఈ డిస్కస్ చేసిన 4-5 విశేషాలు మెయిన్ గా దాంట్లో మాకు హ్యాండ్ హోల్డింగ్ ఉంటే చాలా రెస్టారెంట్స్ క్లోజ్ అవ్వమని మా ఉద్దేశం. ఓకే అండి. సంపద్ గారు ఏంటి యువర్ ఫైనల్ వర్డ్ టు కన్క్లూడ్ దిస్ ప్రోగ్రామ్? ఫైనల్ వర్డ్ ఏం చెప్తున్నానంటే, మా అందరితో మీరు మాట్లాడిచ్చారు, మీరే అన్నారు ఇది ఇప్పుడు అప్పుడే అవ్వదు, మీరు చాలా రోజులు ఇది చేయాలని. మీరు మాతో కూర్చున్న కాసేపటికే మీరు ఆ మాట అన్నారు, మీకు ఇది లాంగ్ టైం, మీరు గవర్నమెంట్ సపోర్ట్ చేస్తారు. సో మేము ఏదైతే రిప్రజెంటేషన్స్ ఇచ్చామో మీకు అన్ని తెలుసు, మేమేం మాట్లాడాము. చాలా కోరికలు కోరారు, వాటన్నింటినీ మనం టెక్స్ట్ పాయింట్ రూపంలో కూడా డిస్ప్లే చేయడం జరిగింది. వాటన్నిటికీ కూడా ఇది వన్ డేలోనో ఇదో అయిపోయేది కాదండి. మా ఇండస్ట్రీ బాగా హిట్ అయింది. సో ఇది లాంగ్ టర్మ్ ప్రాసెస్, కంటిన్యూస్గా గవర్నమెంట్స్తో మేము కలిసి పనిచేసి మా హక్కులు మేము ఇది చేసుకుంటేనే బతుకుతాం. రైట్. సో మీ అందరి అభ్యర్థనను ప్రభుత్వం మన్నిస్తుందని భావిద్దాం. సో థ్యాంక్ యూ ఆల్ ది పార్టిసిపెంట్స్ ఫర్ కమింగ్ అండ్ గ్రేసింగ్ దిస్ డిస్కషన్ టుడే. సో హోటల్ పరిశ్రమ మనందరికీ తెలిసిందే, లాస్ట్ టైం కూడా అనుకున్నాం, అందరి కడుపులు నింపే పరిశ్రమ. సో ఇటువంటి పరిశ్రమ 3 కాలాల పాటు 6 కాలాల పాటు వర్ధిల్లాల్సిన అవసరం ఉంది కాబట్టి, సో ఈ ఈ పరిశ్రమని ఆదుకోవాల్సిన బాధ్యత కూడా ప్రభుత్వం మీద, కేంద్రం మీద, ఇటు రాష్ట్ర ప్రభుత్వం మీద కూడా ఉంది. అఫ్కోర్స్ మనందరం అయితే ఉత్సాహంగా ఉన్నాం, ఎప్పుడు రెస్టారెంట్స్, పబ్స్, మన ఫేవరెట్ జాయింట్స్ అన్నీ ఓపెన్ చేస్తారా, ఎప్పుడెప్పుడు వెళదామని ఊపిళ్ళూరుతున్నాం. కానీ ఎన్నో ఇష్యూస్ మన ముందు ఉన్నాయి, సేఫ్టీ ఇష్యూస్ కావచ్చు, హైజీన్ లాంటి ఇష్యూస్ కావచ్చు, ఇతరత్ర ఇష్యూస్ అన్ని, వీటన్నిటినీ మనం ఆలోచిస్తుంటే ప్రభుత్వం వైపు నుంచి ఈ పరిశ్రమను ఎలా బ్రతికించాలి అన్న ఆలోచన ప్రభుత్వం వైపు నుంచి చేయాల్సిన బాధ్యత ఉంది. ఇది ఇవాళ్ళ యంగ్ వరల్డ్. కీప్ వాచింగ్ టీవీ 5.